โอเคกระดมจมเรียบสัวดาบเตะจนทำไมจ้างต่างออกนี่ระบายแหงประสบัดกระโดดชิเพกเป็กชอบสมาคมสาจิตทำไมจุ่มในการไล่ยัยอัมพีเสวากรรมบองระลัวเต็งดักนองไวโดมาโตกรุบประเพ็ดเจ้งปีแหงประสมัดตัวตายมาดองจมเรียบสัวดาบอบบองอมอมโปโปเมงเมงต่างออกนี่จ้าสมาคมบองสำหรับบองไหนก็จังบ้านจมวยนองประเพ็ดมาโตมันแห่มาโตโตมาโตทอมมาโตทำไมมาโตมาตักมาโตโอโตมาโตอมปริยามาโตดะเลยมาโตจะเกลเลยบังเองโยตปราปราบานต่างบังเองโยตจีบานต่างชมวยในหางยืนชมวยนางเสวากรรมบองรำลัวได้มันจำบัดเมียนลอยเกาะมันจำบัดเมียนเนี่ยทะเนียมันจำบัดเมียนตัวมันจำมันจำบัดดำกอลไอกระซาเสร็จมองตกกับบังโยมาโตโยตจีบานบังครั้นแต่การไอกระซาปีสันหลักสำหรับบองเนรอกซีอัตตะสีนบานมวยเสียวเผยกรูสามวยบังครั้นแต่การไอกระซาใบสลักสำหรับบองเนทเวแกอัตตะสีนบานมวยสะเพยขัวสามวยนางจงสลักบาวประหายมวยแค่ที่อําดกปีหามเมียนบองสลายนี่ยายากําปงแต่โทกะอังกวยปีเลยคือชีประเภทมาโตแค่ที่อําดกกําลังปีหาหายสุสใดบองสุสใดจมเหียบสัวต่อគ្នាบองเคยញោមអត់ឃើញบองឆែឆែบองบองเองมาដាក់ឯកសារบังថ្ងៃនេះថ្ងៃតនេះบองកាន់ឯកសារមកដាក់មកបងរាល់ឯកសារទាំងអស់គឺយើងយកតែឯកសារថតចម្លងកូពីអូហ្វូតូអត់យកឯកសារសិនច្បាប់ដើមពីបងទេចាយកតែឯកសារថតចម្លងមិនថាបងនៅផ្ទះជួលបងនៅបន្ទប់ជួលបងនៅកន្លែងធ្វើការនៅជាមួយបងប្អូនមិត្តភ័ក្តិសាច់ញាតិបងរំលោភបានដូចគ្នាមិនថាបងជាកម្មកររោងចក្រកម្មករសំណង់បងជាអ្នកអនាម័យជាសន្តិសុខជាគ្រូបង្រៀនជាបលិសិទ្ធិហ៊ានបែអឹមបងធ្វើការតាមហាងតាមខារ៉ាអូខេតាមសាលារៀនតាមមន្ទីរពេទ្យតាមបេកដិនបងបានទាំងអស់អត់លើសោះក៏យកម៉ូតូយកជីបានអត់លើកក៏យកម៉ូតូយកជីបានមិនថាបងនៅផ្ទះជួលនៅបន្ទប់ជួលបងស្នាក់នៅកន្លែងធ្វើការបងនៅជាមួយបងប្អូនមិត្តភក្តិសាច់ញាតិបងបានដូចគ្នាមិនថាបងជាអ្នករកស៊ីអ្នកលក់ដូរលក់អវ៉ាន់ចាប់ហួយលក់បន្លែលក់ត្រីលក់សាច់លក់បញ្ចឹងលក់អាយលក់តាមផ្សារតាមតូបតាមផ្ទះតាមសញ្ញាផ្ទះបងបានទាំងអស់ជាពិសេសថ្ងៃនេះថ្ងៃត្នេក៏យើងបានទទួលឯកសារបងចាអតីតជនរបស់យើងគឺពេញណែនហាងតែម្ដងបងប្អូនដាក់គ្នាចាឃើញស្រាប់ហើយនេះគឺជាអតីតជនដែលគាត់មកយកម៉ូតូមកដាក់ពាក្យក៏ដូចជាមកដាក់ពាក្យឯកសារបងរំលោភយកម៉ូតូយកតែប្រើប្រាស់តែម្ដងអូខេបងសំឡាញ់វ៉ាវថ្ងៃនេះស្រស់ស្អាតខ្លាំងមែនទែនជាមួយនឹងប្រភេទម៉ូតូ KTM មកតាគ្នាអ្នកជិះសំគ្នាណាអូខេសំគ្នាតិចទៀតឲ្យដឹកគ្នាឡើងវិញតាគ្នាជួយសេឲ្យឡើងមួយយូរម្នាក់មួយបើនេះជាមួយនឹងទីតាំងហាងប្រាក់សម្បត្តិនៅនឹងបណ្ដោយផ្លូវភ្លុបសាអូរស័យនៅលើផ្លូវ214ផ្ទះលេខ100កែងផ្លូវ125ហាងប្រាក់សម្បត្តិគឺជាហាងដែលលក់ទាំងម៉ូតូលក់ទាំងគុណភាពផ្ដល់ទាំងទំនុកចិត្តជូនអតិថិជនគ្រប់គ្នា CB 400មួយខែបង90ដុល្លារជាងបងស្រឡាញ់ម៉ូតូតូចបងមកយកម៉ូតូតូចបងស្រឡាញ់ម៉ូតូធំមកយកម៉ូតូធំម៉ូតូតូចធំថ្មីមកដឹកបងបានដូចគ្នាកាន់ឯកសារថ្ងៃណាថ្ងៃត្នេឆ្លៀតពេល10នាទីមកបងថ្ងៃនេះថ្ងៃទឹកគឺយើងទទួលឯកសារបងជាធម្មតាទទួលពីម៉ោង7ព្រឹកដល់ម៉ោង8យប់មិនថាបងជាប់លុយធនាគារជាប់លុយអង្គការជាប់បងលក់ដីបងលក់ផ្ទះបងលក់ទ្រព្យសម្បត្តិយកតែជីបងដូចគ្នាបងសម្លាញ់ឲ្យដូចគ្នាមួយមើលអូខេតោះជាដំបូងយើងធ្វើការបង្ហាញជាមួយនឹងប្រភេទម៉ូតូសារីខេទីអំដុកស្រីកាយរៀងអូខេឲ្យ DJ យើងឡើងដុកស្រីស្អាតតែម្ដងបងតាគ្នាវ៉ាវអូហើយចាគឺស័ក្តិសមខ្លាំងមែនទែនសម្រាប់បងបងបរោះបរោះអ្នកគាត់ស្រឡាញ់អូខេមានម៉ូតូធំមួយមានស្រីស្អាតជីពីក្រោយមួយអែមខ្លាំងមែនទែនបងតាគ្នាវ៉ាវអែមខ្លាំងបងជាមួយនឹងប្រភេទម៉ូតូ KTM ដុកអូហូគឺស្រស់ស្អាតខ្លាំងមែនទែនបងតាគ្នាវ៉ាវតែជាមួយនឹងប្រភេទម៉ូតូ KTM ដុកសារីសូន17ម៉ូតូកែរៀងបងណាម៉ូតូកែរៀងសារីក្រោយបងអាចធ្វើការបងរំលោភបានដូចគ្នាអីយ៉ាអូអែមខ្លាំងមែនតើបងប្អូនតាគ្នាបងបងណាដែលគាត់ស្រឡាញ់បងណាដែលគាត់ចង់បានជាមួយនឹងប្រភេទម៉ូតូ KTM ដុកបងឯងធ្វើការដាក់ពាក្យបងរំលោភបានលោកជូនបងតម្លៃពិសេសឥឡូវសុំសេឲ្យបាន250យូសិនអូខេបងសម្លាញ់ចាសុំសេឲ្យបាន250យូសិនអូនធ្វើការប្រឆេះក៏ដូចជាបាន់ស្នើសម្លេងជូនលោកតាម្ដងអូហូយសិត1000បងប្អូនតាគ្នាឲ្យអោបចកេះមួយមើលបានអត់ចឹងអូខេចាំមើលសិនគេអោបអត់អត់ទេអត់ហ៊ានបខំទេតើខាងស្រីគេព្រមខ្លួនឯងណាអូខេបងសម្លាញ់ KTM ដុកស្រីឆ្នាំ017ជាប្រភេទម៉ូតូសារីកាយរៀងរំលោះជូនបងក្នុងមួយខែត្រឹមតែអូហូយអែមខ្លាំងមែនតើបងប្អូនតាគ្នាលុកម៉ាសិនអូហូយមកខ្ចីតែម្ដងបងប្អូនណាចាំមកខ្ចីតែម្ដងបងសម្លាញ់ចិត្ត KTM ដុកចាសារីឆ្នាំ017ម៉ូតូកាយរៀងអូខេរំលោះជូនបងក្នុងមួយខែត្រឹមតែ90ដុល្លារជាងតែបងប្អូនតាគ្នា
โอ้โหไก่สับดาราเชี่ยวมึงยอดช่วยนางประเภทมาโตเคทีอัมดุกยอดเลยจ้ว้าวโอ้โหเนี่ยใส่แบบพูดตักนี่เนี่ยใส่ใต้มาดองโอ้โหสมบัติพลเมืองกับมอจังว้าวแอมคลังมาเติมพูดตักนี่จ่ายเอาจังแก้มือบันเลยโอ้โหประคองมาเกะโคจะนี่จ่ายคางพอดดังไอ้นะจ่ายคางพอดดังไอ้อัปเตะจนเดียวประคองมาเอ้ยเอาหมอนให้ยังเอาเลยอะไรมาพอนซ้ำคนนี้อ่ะมาพอนซ้ำคนนี้เอ๋โอ้โหแอมคลังมาตอนมองเชื่อมวยในประเภทมาโตทุ่มมาโตเคสีอันดุกมองจ้องรำลวดกบาลติงได้กบาลบองไวโดกบาลเชื่อมิสสวะกำบองรำลวดได้อัตรายการเลยก็อัตรายการเนี่ยทะเนียมันจำบัดเมนตรอมันจำมันจำบัดบังกอลเอกซาเซ็งบองตกบองโยมาโตยอดจีมันโอ้โหซ้ำคลังมาตอนบนตะเคียนซ้ำคลังมาตอนบนตะเคียนนะโอ้โหรำลวดเบาเด็ดสากาสมงัดพยอนพยอนบกแหงร่มลวดดับบังมันจับมันจมไหนเลยส่งใบตายมากะมาบ้านมาร้อยมาเรียมาเซงกันตาเอกสารปี้สำหรับบองเนี่ยหรอกซีอัตตะสิญญาดับบังมวยเสี่ยวพลอยกรูสามมวยสำหรับบองเนี่ยทวีกาบังกันเอกสารใบมุกอัตตะสิญญาดับบังสะพายกรูสาจงสำหรับบ่าวประแห่ขยมบันซ้ำโอเคบันบองจมราเรียลกระทากอดบันซ้ำมาวะบองมาวันนี้จ้าช่วยมวยในประเภทมาโตเอาแต่เป็นสายซ้ำในไปขอซ้ำแต่เอาวันนี้โอเคร่มลวดได้สากาสังกัดอัดถอยการลูกเกาะกระบองชี้มาโตบ้านมาโตมาเตียนยังทัวการบังแฮนช่วยมวยในประเภทมาโตเคทีอัมออซีจูระแต่จนมือจ้าบังจูเซอออนไปไหนมวยยังโมบานจูนมาโตวันนี้สัตว์ปมบัวน้อยในทางในบังสัตว์ปมบัวน้อยจะเกียจเชี่ยเหล่าไงโอเคโอ้โหช่วยมวยในออซีตัวแต่โจสต็อกทำไมลอยโจนบองขนมดำไล่ปิดแซ่บบนตะเคียนเจ็บแซ่บเมียนใต้หมดเกลื่อนกดนักขนมสต็อกโอ้โหแอมพลังมาเต็มตาเอาชิมวยนางไรเดินไล่เจ๊เอาบางคนเมื่อให้เอาชิมวยนางยายาลักเอาชิมแก้ปิดกราวโอ้ยโอ้ยสำนักไงนะเคสิงกอลนะสำนักไงไรเดอร์เคสิงกอลโอเคจังบ้านเนี่ยกราวบ้านรับบ้านตาโอเคบ้านบางคนตะเคียนชิมวยนางประเภทมาโตเคทีอัมออซีบังเองมาบังรำลูกกับบ้านติงบ้านกับบ้านไวโดกับบ้านช่วยในห้างประสบัติโอ้โหใจคลังเหมือนเต็มโบตักเนียใจคลังเหมือนเต็มมาพนว้าวโอ้โหเนี่ยใส่เถิดเถิดบังพนตักเนียในแต่จวนบังในประตูจวนในกระไรทั่วกากับบังรำลูกบ้านใดบังจบเลยตะเนียเกียจบเลยอังการจบบังเหลือใดบังเหลือแต่บังบ้านต่างบังย้อนมาโตปีห้างประสบัติยอดจีบังจีบ้านมาแค่จะบังเลยโอ้โหแอมคลังเหมือนเต็มช่วยในประเภทมาโตเคทีเอ็มออซีบังพนตักเนียเคทีเอ็มออซีบันเนอออซีวังสำนักว้าวแอมคลังอะลอยจูนบองขนมต่ำไล่ปิดเซอเราวังส้มเสียบัดมือหน่อยวิวออนเพียบตะไลชุดบองนี่ส้มเสียออนบัดมือหน่อยวิวออนเพียบตะไลชุดบองชุดมวยนั่งตะไลปิดเซอชุดมวยนั่งเคทีเอ็มออซีจูบอลแต่มาโดนว้าวโอ้โหสะสมคลังเหมือนเต็มบนตะเคียนโอ้ยเนียนใส่สัตว์ไปคอยมวยเหมอโอ้ยเนี่ยสายบางคนเนี่ยสายบางคนตะเคียนแอมคลังเหมือนเต็มโอ้โหตาสมบูรณ์หน่อยวิวยังแผลตาไหลจุนบ้องช่วยในประเภทมาโตเคจำออซีตายมาโดนโอเคแล้วบูรณ์หน่อยวิวเฮ้ยลอยจุนบ้องขนมดำไหลไปเซ็ตช่วยในประเภทมาโตเคจำออซีลอยจุนบ้องขนมดำไหลทำไตปีปอนดอลลาร์กระโอ้โหปีปอนดอลลาร์กระบ้องบ้องรับลูกขนมมาแค่ทำไตแปดสักดอลลาร์เชียงไตปนอช่วยในสวัสดิ์กำบ้องรับลูกตัวเอกสารบ้องเชียร์เรียงรถไงไปมาต่อมต่อประตามมาผมใบยบแห่งประสมบัติเมียนตีตังในนักบันดาลเพลิ่มปลุกสาโอหรือไซน่าเลิกเพลิ่มปีดับบุญเตี้ยเล่นมาลอยไก่เพลิ่มมาลอยแบบไพ่พรำร่มลวดได้เนี่ยสาการสมงัดจุนวังตายมาดองโอเคเอาเรายังลังช่วยนักประเภทมาโตกำลังมาบวนต่อขณีเอาเราส่งแผ่มวยวิโยบงวนต่อขณียังเอากวาดเชี่ยช่วยนักประเภทมาโตเมียนกำลังมาบวนซีซีโอเคตาส่งปรำร้อยวิโยต่อขณีมาพูนไงเนี่ยงัดตะกอยังตะตัวไอกระซาบวงใบบงวนต่อขณีโอ้โหแต่จนชอนเหมือนเต็นจ้าแต่จนจราคลังมาเต็นบ้องบ้องแม่ดักควัดมันต้นนอดับปีบำลัวบ้องบ้องแม่ดักควัดมันต้นเมียมาโตโยตประปรางอันมากันแห่งประสมบัติบ้านชิบวนยังสว่างกำบังรำลัวมันจำบัดเงินเลยเกาะกับบังโยมาโตโยชีบ้านโอ้โหลายเตียนบองจ้าโอ้โหจังเคยไรเดอร์ดุกจีแอสเซ็ตดุกยายาโอเคบ้านบ้องจำติ๊กจำติ๊กอะไรเชียกำลังมาป้วนสั้นโอ้ยโอ้ยแอมคลังตายมาดองจ้าเมย์อันดับอยู่ตลาดเวียนเลือดชุดบ้องทำได้โอ้โหอะไรแชร์สตับสไลด์ฉันโอ้สไลด์เนี่ยสัตว์ตายมาโดนบนตักขณีอะไรยายาเงือบชอตามสมาบุญเหมือนไอ้ยาไอ้ยาแอมมาบนตักขณีว้าวโอ้โหแอมคลั่งเหมือนแตงมาพนเชื่อมวยน้ำประเภทมาโตเมย์อันดับอยู่กำลังมาป้วนจ้า
บีเอ็มดับยูกำลังมาปวนลอยจูนบังดำไหลตำไตใบปวนดอลลาร์เชียงใบปวนดอลลาร์เชียงบังยกบีเอ็มดับยูยอดแต่จีบังจีบ้านมาแค่จะบังลอยลอยจูนบังดำไหลตำไตใบปวนดอลลาร์เชียงเชื่อประเภทมาโตกำลังมาปวนซีซีบังบังรับเลือกน้องมาแค่ตำไตเก่าสับดอลลาร์เชียงใต้ปนอบองยังมาดอลหางบองให้แน่นาเอ้ยนายมาดอมนานึงมาพอนเคยมุกใหญ่ใหญ่เซฮายมวยเหมือโอเคกวาดมาดอลหางเอาก้นเฉินบองในโอเคเนี้ยตอบช่วยมวยนักประเภทมาโตบังตอบยังทั่วแก้บองหางช่วยมวยนักประเภทมาโตลงดักวีไอพีคือบังโตไอแอร์สับวีไอพีเด็ดจ้าเมียนอันเคเปียหามเมียนบองอันทีดับแผลเมียนทำไมขนองเคลียงอัดเมียนบองสำนักอันทีคือเชื่อประเภทมาโตได้เมียนชอมพลังตายมาน้องดักขนองแห่งประสมบัติโอเคต่อประตูมาเตียนยังทวีการบังเฮนช่วยมวยในประเภทมาโตฮัมดาไอแอร์ออยโยลายไงเนี้ยลายไงบนตะเคียนช่วยมวยหนึ่งตีตั้งแห่งประสมบัตินอนนักบันดาลพลอยพลูซาโอหรือไซนอนเลิกพลอยปีดับบุญประชดอุ่นมันเมื่อเคยจ้ะนอนเลิกพลอยปีดับบุญเตี้ยเล่นมาร้อยแกงพลอยมาร้อยมาไพ่ปรามโอ้โหจ้าเมื่อลักมาสั่นช่วยนางลักมาสั่นไอแอร์มูลตะคณีเคยแง่จ้าใจสหายมองมันใจมันแอมมันกระลิกมันต้อนสมัยอันยอลอยการปอมเมื่อสบอกกังนั่งผอยผอยตักทนำเซนโอ้โหเซนปิกมาดาชงโชว์มาพูนตะคณีวายอะไรส้มตัวมวยยอดยุ่งมองแง่โอ้โหเชื่อมวยนักประเภทมาโตฮองดาไอแอร์ร่มเลือดจนมองขนมบักแฮตรมตายว้าวโอ้ยแอมพลังมาพูนตะคณีว้าวว้าวแอมพลังมันเต้นไอแอร์บองสำลังไอแอร์ไอแอร์เปียห้ามันไอแอร์เปียห้าสิโซนปรามจังตะบองได้แต่ในตามแขกพนมปันแขกกระดาลกระปงชามกระปงสเปอร์เสียมเรียบหนักเลื่อนก็เรียกก็ทองเปรตแต่แม่เปรตพนมบอกบางบานโอเคร่มลวดจูนบองพนมบักแขกตรมใต้มวยรอยดาราดังช่วยมวยนอประเภทมาโตห้องดาไอแอร์บอกบนตะคณีนะการไอกระซาปีมุกสำหรับบองเนี่ยรกซีตัดสัญญาณบานมวยเซียวเผยกรูสามมวยทั้งไงใส่ทั้งไงตัดจันเกียร์ปดหัวกอดตะตัวไอ้สาบอกได้แน่คอยสะอาดเหมือนสะอาดแบบบานมองโยมาปิดสกเก้จ้าโยมาปิดสกเก้ใหญ่เฮ้ยโอเครำลวดขนาดมาแข่งกำไตมาร้อยดาราสตาร์ตายปนนอรำลวดดอยเนี่ยสากาสำงัดรำลวดเดบองกรวนแต่การไอ้กระซาปีสลักเนี่ยรอซีอัตตะสัญญาณบานมวยเซียวเผยกรูสามมวยรำลวดเดบองกรวนแต่การไอ้กระซาใบสลักสำหรับบองเนี่ยเถอะเก้อัตตาสิญญาบันมวยสะเพยหัวซามวยหนังจงสำหรับเบิกประคายมวยบังจังบันไอแอร์ปลอกขมายก็เมียนปลอกหอมก็เมียนบังจังบันไอแอร์มินีก็เมียนไอแอร์กองเตือก็เมียนไอแอร์เปียห้าแอร์เปียซ้ำเมียนต่อสำหรับบังมอตักเนียโอ้ยยังไงสะอาดนะเออโอเคบังสลายตักเนียซัมเมอร์สักบุญหอยโอเคบันตาเยี่ยงเตาบังแฮนช่วยนะประเพณมาเตาสัตว์บำบัวน้อยสัตว์บำใบย้อยชุนมาพนมือซ่อมเสียแล้วบำบัวน้อยแฮสบอยู่ตาขณีมาพนปรำบวยร้อยแฮสบอยู่วันทวักแกบังแฮนช่วยนะประเพณมาเตาสัตว์บำใบย้อยนั่งสัตว์บำบัวน้อยชุนบำมืออะไรยายาหนังไรเดอร์เต้าเฉยไอหนังขณีอ่ะไอยาอะไรไทยเฉยไอหนังขณีอ่ะโอเคท่าจัฟเฟรนโอเคบังสลังจัฟเฟรนแต่เอาจะแกอัตเน่โอเคพอนั่งมาเนี่ยพอนั่งไรเดอร์บ้างนะไรเดอร์นั่งบ้านทำแต่ขนมชดชางจังเองในแถวเกอบายไลปิคเนียโอเคอัพไทยเจ้าในคณีมัดรวมกลางเงี้ยบางคนสับปมบัวหน่อยบ้องสมัยตามแค่แต่ยกอัมทีดับแผลมวยโอเคออกก้นเฉินบ้องดาราช่วยมวยในอัมทีดับแผลรำลวดจุ่มบ้องขนมไทยไก่สับดาราเชียงรำลวดกับบ้านบ้องติงไม้กับบ้านบ้องไวโดกับบ้านช่วยมวยในห้างประสมบัติเมนตีตังในนักบอลเตาเพลพลบซาโอหรือไซน่าเลิกเพลปีดับบุญเตี้ยเล่นมารอยไก่เพลย์มารอยมาไผ่ปรำฟูสาบใบแฮมเมียในวังสำนักกระปงช้ำยกบ้านชาโจเพย์ยศนายโอ้โหสับปมบัวหน่อยบางคนมุกแกงสลังแอมเรียงลอยยายายาแอมคลังมันเติมบนตะคณีจ้าแอมคลังมันเติมชมวยนำประเภทมาโตมาเลยนะไอ้ยอยโอ้ยหัวปรำแดนไฮไรเดอร์ไอ้ยาหัวปรำแดนไฮไรเดอร์บักยมเตยาโอ้ยดักบ้านาไหนคลาให้นี่ชมวยนำประเภทมาโตสับปมบัวน้อยร่มเลือดชนบองขนมบักไฮตรำไตเอาจากแกมวยสันไอ้ยาไอ้ยาส่งปลอยไปโยมมาตั้งลอยมายกอาจจะแกอะไรบานตะมวยเหรอเขาไก่โอ้โหดูแกเรียงตะไหลเบียบใบปอนเชียงบองสำแรงโอ้ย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 โอ้โหแอมคลังเหมือนเต็มบนตะคณีร่มเลือดจูนบองขนมบักแฮตำไตโอ้จัดปมปลาลอยจังเอายายาเอาหมองเนี่ยจังเธอบาปแกแบบนี้ช่างเออใหญ่ช่างออมบางย่อมโอ้โหบอมใช้เพลงทำบักกวาดเต้อ
แล้วบอกไหนแกยายาบอกไหนแกอาเมียนบอกนะบอกต่างอ้อคนนี้ก็ได้ก็ว่าจะนายคนนี้บอกต่างอ้อคนนี้มองไอ้ยายายาชื่อมวยนับประเภทมาโตสับปมบัวหน่อยรังเลชุนมองขนมมาแพ้ตรำไตมวยร้อยตลาดเชียงไอ้ยังป้าลอยไปยุ้ยยายาเอาจะแก่มวยไอ้ยาเดาเอาไปสนับไหมเจ้าบางคนอะไรสนับไหนอัดใส่ละแถวไรเดาสนับบัดอัดสนับทองจับปะดอยไอ้ยาสนับไหนแล้วสนับไหนเอาสมร้อยไปโยนเทียนเอาไปสนับน้องโอเคป่ะช่วยมวยในประเทศมาโตสับตมบัวน้อยมันแชร์สำนักโซเซียนจูดมาบนสนับไตมาดองว้าวหมกแกะสลิงแอร์เริ่มลอยว้าวโอ้โหยโอ้โหยโอ้โหสับตมบัวน้อยบังสำลังรมลวดขนมาไทยตำไตมวยรอยตลาดเชียงไตพนาวโอนเมรุเมเรียงเกพองแจ่เมรุเมเรียงเกพองแทนคลังปนแน่บองสำลังสิงสนองปิกบาดาชงเชิญไอ้ย่างใบย้อยไอ้จังเธอบาขลุ่นไอ้แมนถ้าทำใบย้อยไปยุ่งแล้วส้มสนับบ้านเอ๋เอาไปสนับบ้านตาไอ้ยาเธอบาเคไหมเนี่ยสนับไปปนังเหรอโอเคเนี่ยสันตู้เหมือนเนี่ยสันตู้บางคนดังท่าจันไหนไงโอเคอ้อนตะเพียมาใครบังไก่สุดตารางคนโอ้ยาเอาคางใส่ไพ่นะไอ้ยาโอ้โหไอ้ยาโอ้ยแอมคลังมาเจอมาปูตะคเนียช่วยมวยนำประเภทมาโตสัตว์ปมบัวน้อยลอยชูนบองขนมมาแค่ตรำไตมารอยดาราเชียงดำไหลลอยชูนบองดำไหลตรำไตปรำใบปวนดาราเชียงไตปนนอไอ้ยาไตปนนอเตียนปรำใบปวนดาราเชียงไตปนนอมันท่าบองจบเลยตะเนียเกียจบเลยอังกายยำบัวน้อยซ้ำสมบูยายาเธอบาครัวไหนไงนี่โอเคเธอบาครัวไหนอะช่วยมวยนำประเภทมาโตสัตว์ปมบัวน้อยร่มลึกขนมขายมารอยดาราเชียงมันแทบบังจบเลยตะเนียเกียจบเลยอังกาจบบังหลวดได้บังหลวดแต่บังหลวดสับบังบานต่างกับพวกประมาณบังเพราะบังเพราะกับพวกแมนมาแม่จัดเชียงบังสำลันตระหนักพอมใส่มาแม่ทอกเชียงเฮ้จีดูกายเรียงมวยจำติใส่บีบัวน้อยมาขายบังไก่สับดาราเชียงมาบนตะเนียโอเคอะไรยังส่งทวีการบังแหนช่วยมวยนำประเภทมาโตสัตว์ปมใบย่อยในจัดนังไอโอยแอมคลังอะจ้องให้เน้โอ้โหสักซอระเลอประหลงเรียงสะอาดตานี่ปะนี่เงี้ยยาสหายไอ้ยาสลันข้าวกระบอยปอนเปล่าไอ้ยาเงี้ยมีลวดตาบองลวดเตี้ยโอเคบองสมัยสับตำบัวหน่อยโอ้โหไรดอไรไงเออมาเคบ้านไอ้ยาเอ้ยมาเคบ้านไอ้อับตองกอดมาเนี่ยชอบมองไอ้ไอ้ยาสังโซมาไพ่มาขายบองทำตัดป้ายสับดาราเชียงอะบองตะไลเวียทำตัดปีป้วนดาราเชียงตายปนอไอ้ปอนใส่มาเนี่ยก็เสื้อทาบองประมินสังซานเลยซิงดอเชยละฮะมองอะสังโซมาไพ่มาขายบองป้ายสับดาราเชียงมาบองตะคเนียอันตะเพียมาขายบองไก่สับดาราเชียงอันเอซอนเพียมาขายบองไก่สับดาราเชียงบองสไลเอโยยมาเคยโอเคบองสไลช่วยนำประเภทมาเขาสับกันไปโยโยโยโอ้โหโอ้โหโอ้ยโอ้ยแอมคลังเหมือนเจอมาโปรตักเนียโอ้ยโอ้ยก็เพล็กห่างประสมันรำลุ่มมาโตอัดถ่ายการหรือเกาะโอเคเลือดชุดบอมบำไลทำไตสัตว์ใบย้อยบางพ้นสตาไปต้อนสัตว์บำใบย้อยบางพ้นสตาไปต้อนรำเลือดชุดบอมขึ้นน้องบำไลทำไตปรำมวยปวนดอลลาร์เชียงไตปะน้องปมมวยปวนดอลลาร์เชียงมึงโยสัตว์ใบย้อยโยจีบองจีบานมาแค่จะบังลอยเซบีบัวน้อยมาแค่บังทำไตไก่สับดาราเชียงไอ้บางคนบังประมาณชั่นแนมรำลวดคือยังเดือระยะเป้มาชั่นแนมดาวบนชั่นแนมไอ้บังเจริญบังรำลวดคือยังเดือระยะเป้มาชั่นแนมดาวบนชั่นแนมไอ้บังเจริญบังจำย่อประมาณชั่นแนมกับบานใดกับพวกมาแม่ฮักจีบานดัดจีบานบังสนันจ้าสมุกพวกหอมพวกหอมไอ้เกียบังสนันนะพวกหอมบังมาแค่ไก่สับดาราโอ้โหยมาแค่เจ็ดมวยโอ้ยโอ้ยดูกายเรียงบังตับโจทำไมโจทำไมกระไดกระดาหอยหอยอ้อยอ้อยไรดอนเนี่ยแน่จะนั่งคลังอ่ะจะนั่งคลังตายมาดองจ้าจะนั่งคลังตายมาดองโอเคกันเอกสารปีมุกเนี่ยเราซีอัตตะสิงห์ระบันสะพายกุศลอ้อมาเพย์เพียมลุชุนบังตะไลทำเต้ปีกวนตะลักกรามบนตะคเนียร่ำลวดขนมขายแปดสัปดาห์เจ็บวัดบังขายจัดสัปดาห์บังสำลังไงเนี่ยไงแต่เนี่ยไงตัดบอกเองมาได้เอกสารบ้านบังเคยเสียไปนึกจิตตะเพียบอัตเตจนมาได้เอกสารบังร่ำลวดก็ได้จิตตะเพียบ
อาเตะจนในขนมแห้งประสบัดตัวตายมาดองจังสำหรับบอมบอนแต่คนอัดต้นมาคนมาเหล่านี้บ้านตัวตัวไอ้กระซาบงจีเรียนรถไงปิดไงไงจันดองเนี่ยตัดปีมังปอผักน้ำมังปอยบโอเคออซี่ออซี่มาไทยบังไปสตาร์บางคนอารมณ์สมทัวการรีวิวช่วยมวยน้ำประเภทมาโตอ๋อย้อยดูกายเรียนแต่บางคนจังไอ้กวัดซีมังแอร์เซ็ตมาไทยบังบรอเชียงบังสำลันเบ็กโซนดักผลบุญมาไทยบังจัดสตาร์บางคนตะคณีอ๋อโอ้โหอย่าอ๋อย้อยโอ้โหแอมคลังเหมือนเต็มมาพูดตักนี่อ่ะสไลน์มือแนวมาโยมือนั่งในแขกหน้าบางแบนพนมปันแขกกระดาษกระปงแชมกระปงสเปอร์เสียมเรียบเนื้อเลื่อมก็เรียกก็ทงเปรตแต่แม่เปรตขนมบอกบางรำลุบานนี่โยมาโตยอดแต่จีบบางจีบบานมาแขกจะบางลอยพี่แซกเซอร์มาไพ่มาแขกบางมาลอยมาอักเอตะไลมันตะไลเมียนใบควันเชียงบนควันเชียงตามมาโตจะใส่บองสำลันสัตว์ไม่ย่อยมาแขกบางไก่สัตว์ละแขกที่อัมบองโอเคแขกอัมนี่แขกอัมไก่เรียงโมกไก่เรียงบองสำลันโมเพลียงสมพลังเงี้ยสักแต่มาโดนมังเคยเงี้ยจ้าโมกไก่สลายแอมเรียงลอยร่มลวดขนมมาแขกกำไตโอ้โหยการสับดอลลาร์ตายปนองแคมเบอร์บองไลท์ใบทั้งไงให้นักแม่หนักใบเคลียหนักใบเคลียวองสำลันจ้าช่วยมวยนางประเภทมาโตเคสอัมกายเรียงเลาะจนบังไม่ปอนเชียงมาแค่บังการสับดอลลาร์ตายปนองบองสำลันโอ้โหยเอสเซ็ตมาแค่บังตรำไตมาโรยดอลลาร์เชียงโอเคจังโมออซี่นี่บังออซี่ออซี่ใจคลังตายมาดองโอ้โหยแอมคลังบอลตะคณีเอาอย่าอย่าเอาจังแกเอาจังแกไรเดอร์เอามวยเอาจุนหัวเตี้ยเอาแกเอาจุนหัวเตี้ยคือโดนอาบานเอาไปแกเอาเตี้ยนะโอเคออซีบางคนตักคณีออซีลวดชุดบังตะไลพิซซ่าตะไลทูทูตะไลโปรโมชั่นตะไลคณีแองตะไลรอบแอนรวดชุดบังตะไลทำเต้ปีปอนดอลลาร์กระบังรบลวดขนาดมาใครทำเต้ไปสับดอลลาร์เชียงช่วยมวยนางสวัสดิ์กำบังรบลวดได้มันจำบัดเอาเลยเอาอย่าอย่าล้างบุกไปไงเอาอย่าอย่าล้างบุกไปช่างโซมาแค่ล้างไว้มาสมาเทลังเว้งเอาอย่าหยาดดกชมวยนางไรเดอร์เว้งจ้าชมวยนางประเภทโอ้โหแอมบอกเก้นี่ดูจะต้องเอาคืนใหญ่เลยโอเคบองสำลันออซีบองปีป้วนเขียวบองมาขายแปดสัปดาห์ออซีตะไลปีป้วนเขียวบองรับลูกอัดไทยการหรือก็จังเบอร์เพนเซ็กโซมาภายจันติกลูกโซนับเป็นบวนบองสำลันในแข่งนี้ลูกโซนับเป็นบวนมาขายบองทำแต่การสัปดาห์เชียงเมฆเนี่ยมาแน่นี้ทำไมแกกระมอนลูกโซนับเป็นบวนในตะแก้วโยบานน็อตเนี่ยทั่วการในพลมเป็นตบโยบานมาแน่เรื่องก่อนเนี่ยในแค่ในกระปงสเปอร์กระปงจามไผ่แวงโยบานบางบ้านตักเนี่ยนักน้องนี่เนี่ยนักล้านเนี่ยไผ่แวงส้มขมันมาแน่บวยจ้าเนี่ยไผ่แวงส้มขมันมาแน่บวยบางสบายหางยืนจัดเฮาอย่างเนี่ยไผ่แวงส้มไม่อันดับอยู่จำติดวันนี้ส้มเสียลามาเควิ้งเอาอย่าอย่าดมช่วยนางไรเดอร์จีดาเลงเอาเนี่ยกลายเอาเนี่ยมุกติดมือแจกดอกจังงั้นยังมาจองเลยนะไอเอฟปีห้ามาขายบางไก่สับดาลาเชียงบองไม่อันดับอยู่มาขายบางไก่สับดาลาเชียงเด็กเนี่ยโอ้จัดมาเควิ้งเองเสียวสายมาเลยเนี่ยมาไข่บองตำไตมาไข่แห่มาไข่หอกมาไข่ฉันมาไข่ไปมาไข่ไก่มาไข่มาร้อยแต่ตามสมัติเพียบระบบบองโอนตักเนียมันท่าบองในแต่ช่วยในประตบช่วยบองในกระไรทวีแก่บองในจมอยบองโอนมาแทะสัตว์เงียบบองบานเด็กเนียสัตว์ปมบัวน้อยมาไข่บองมาร้อยดาราเชียงในสวายมาทวีแก่ในพนมเปญบองบานบองประไข่มาร้อยห้าประไข่ห้าหกสมินทวีแก่บานปีไข่บองบองระเบิดบานในบองสมัยตักเนียโอเคเนี่ยไผ่แว่งส้มขมันมวยไผ่แว่งเมียนมาเนี่ยในครั้งนี้สัตว์ปมใบย้อยนะข้างในบ้องสไลด์ลวดชุดบ้องตะไลทำใต้ปมมวยป้วนตลาดเชียงโอเคมาใครเป็นบาดไอ้เอ้ยไอ้ยังไอ้มาใครเป็นยังไงจ้าไอ้ยังไงล้างชุดมวยนางไอ้แอมินี่ดกเคลียร์บอกอ่ะเอาอย่าอย่าดกมาดองไอ้แอมินี่มาใครบ้องแปดสัตว์ตลาดเชียงบ้องสไลด์กีรังแต่ดกไปนะไอ้ใจชิมใจชี้ดังไอ้ดังไรเลยโอเคไอ้แอมินี่โอ้โหไอ้หลอกแก่ตุ้ยติ๊กหอนักแก่ตุ้ยตุ้ยไอ้ย่อยมาเคบังสำลันนายเปียเรียงโอเคจมเล็บส่วนเนี่ยไผ่เนี่ยไผ่แวงตาคเนี่ยใครบับคือแหงยังในคางไผ่แวงทัวเฮาใหญ่บังบังตาคเนี่ยไอ้ทัวกะบังรำลุบันครบประเภทมาโตจ้ารองจำตาคเนี่ยบังบังนายไผ่แวงโอเคยมเนี่ยไผ่แวงเนี่ยไผ่แวงเนี่ยไผ่แวงโอเคจมเล็บส่วนบังบังตาคเนี่ยไงใครบับใครบับจ้าใครบับตรงไงแปะกระดาษใครคือใครคือแหงยังเฮาจังตะลันคือใครคือใครโอ้ยอยอัดแจจริงแจจริงดังแต่ลางพิมพ์บอกไปอัดดังไงช่วยมวยน้ำมันเพลมาต่อไอแอมินี่โอ้ยข้างขอไพ่เย่ไพ่เย่ให้ยังไปตามสอดไหมก็ตามขังมุกก็ตามขังมุกไปตามขังแก้เองต่อเกมเป็นเกมดอกเหรอบอมแต่เต้นฟรีอย่าอย่าเอาหมดทั้งไงบ้านอ๋อเราไรบ้านอ๋อโอเ
โอเคเฟรนดักจงไว้นำมาจมบ้านบองสำลายมาบอกดุกปีแห่ตึกดักตะไลปิดไส้โลชุนบองบองสำลายมาทายบองกันสับดาราเชียงรังลัวโอเคบองบองตาคะแนนส้มคอตามระยะเล่นสับดับปีประปวนนั่นแหละครั้งส้มกลมอ้ายคอส้มใบตายมาเล่นคอตามระยะเล่นสับดับปีประปวนนั่นแหละครั้งกลมอ้ายคอส้มใบตายมาเล่นชาติโจเพกได้ขยมกลมปุ้งแต่ทัวการลายชุดบองเกือบจะพลายพลายก้าระบาหางประสมบัติขยมจังโซปิดมวยสังโซดับประปวนมาคายบางมันมาคายบางจัดสับดาราไพเวงโอเคมีทูโอเคจะเมียวโซว่าตาคะแนนจูบคะแนนในคายไพเวงจ้าเจแอมมาป้วนไปหอยเมียนบังสำลันแค่กระดาบังบ้านอัดเถอการลดกระยอบานได้บังสำลันไอแอมินีเลยสดโอ้โหเมียนบังนี่ไอแอมินีบังสำลันเนี้ยไอแอมินีแอมพลังเหมือนแตนมาป้วนตักเนี่ยโอ้โหแอมพลังเหมือนแตนมาป้วนอารมณ์ลวดจูนบังขนมหมักไฮตรำไตโอ้โหไปสับดอลลาร์เชียงไตปะเนาะไปสับดอลลาร์เชียงบังยอไอแอมินียอดชีบังชีบ้านหมักไฮจำบังลุยลอยชนบองขนมหมักแฮตรำตายไปสับดาราเชียงบองกันเอกสารปีมกสำหรับบองเนรอซีอัตตะสิงห์นบันสะเพอกัวแซบองกันเอกสารใบมกสำหรับบองเนทัวแกเนสวายต่อจะแบบสวองจ้าเอกสารใบมกสำหรับบองเนทัวแกอัตตะสิงห์นบันสะเพอกัวแซจ้องสลับใบหมักแฮตัวตึงเอาเนี่ยชีประเดี๋ยวบ้านนัดบ้านนัดตาเธอได้โอเคไหมหมอประเดี๋ยวบ้านแต่ก็รับใช้จีเนี่ยขอบ้านประเดี๋ยวบ้านบองสำลันปันใต้บนเส้นจีเอาแผลเพืองสวากรรมไอ้เนี่ยบกแผลบ้านชาโจเพกันนะจะมีอัมดับยูจีเอ็มกวนปีอ่อยชาโจเพกบองสบายซีบีมร้อยห้าโอเคอะไรยันทุกการบังแห่งซีบีมร้อยห้าจุ่มมาพนเมื่อตายมาดองจ้าซีบีมร้อยห้าบ้องมาแค่ทำตะการสับดาราเชียงอ่อนอ่อนยอมมาบกมาตายมาดองยอมมาบกตายมาดองโอเคบองสบายเนี่ยจีสะอาดสะอาดไปยายสะอาดหมดบ้านโอเคกันไอกระซาบบองอัตตะสิงห์นบันสะเพอกุซานเนี่ยรอซีปีมกตายปนองอัตตะสิงห์นบันสะเพอกุซาจ้องสลับใบแบกให้เนี่ยทบกางทางประทบบกไพ่ไปจับเทโจแล้วไงไอแก่ติงเหลือสัตว์มาไข่ติงเหลือสัตว์บังคอตามรอยยาเลยสับดับปีตะป้วนเลยกลางส้มกับไอคอส้มใบตายมาเลยวันนี้จ้าติงเหลือสัตว์บังตะตัวบานตะไลบิเซ่ดับไปอยู่อ่อนเนี่ยเนี่ยบังซีบีอ่อปีไอห้าในคางนี่วันนี้เสบอปีอ่ะฮะมาคายบ้องทำแต่การสับดาราเชียงไอ้บ้องพเนจรปีจ้าสมบีอัมดับยูจำติดบ้องสมัยโอ้โหเพลิงสมเลยระบอสีบีมาร้อยแฮกือแอนคลาเหมือนแตนจ้าบ้องบ้องตักนี้อัดทวักกะบ้องรำลูกบ้านได้มันจำบัดเมลโลก็มันจำบัดเมลเนธเนียมันจำบัดเมลตัวมันจำบัดดำก้อนไอ้กระซาสินมังโตก็บ้องย่อมาโตย่อแต่จีบ้านน่าไฟแว่งโอเคแข็งไฟแว่งแข็งบับรำลูกบ้านไอ้แอปก็หอมเลยสับคอตามระยะเลยสับบ้องตัวบ้านดำลายแซจ้าชั่วกะไรหน้าบองชาโจเพ่ต่อคืนเดียวโอเคออนเซนทัวร์การนายนอมช่วยนอประเภทมาโต้ซีบีกะลังร้อยแฮโลจูนบองดำไรทำไต้ใบปอนดอลลาร์สตางค์ใบปอนดอลลาร์สตางค์บองยอดซีบีร้อยแฮยอดจีบองจีบานมาแค่จะมองเลยช่วยนังสวัสดิ์กำบองรำลวดบองมันจะบันเมลก็จีบานอาซังโซมาพายตลายเวียปีปอนสตางค์มาแค่บองแปดสตางค์รำลวดเนี่ยจีมาแค่มันไอ้ยารำลวดมาเนี่ยคือจบกล้วยจบอะไรเด้อจังบ้างหลวงจังอันอะไรอะไรไพ่ก็อ๋อไพ่เธอไพ่กับไพ่เหมือนแตนเธอไพ่เธอไพ่กับไพ่เหมือนแตนเธอไพ่ไปเล่นยอดมาในบ้านเลยเธอการนำพนมปังหยอกบ้านขย่มเนี่ยไพ่แว่งโอเคคลายดับชุกคะแนนบอมสำลันเบนเซอร์ดับเป็นยวนนะคลายบอมจับสัตว์ดาราบอมโปรตักคณีโอ้โหเนี่ยสันตุ้งมวยอ๋อเนี่ยมวยนะแต่เนี่ยด้านในจะไหนไงไอ้ยาโอเคบอลสลายโอเคสเพียบรอจังเธอบับใส่สะอาดเต้เต้ซามันดูชอนจังบานใส่สะอาดเป็นบ้านตาบ้องมาประชาโจเพย์จะจูบใส่สะอาดเต้ซีบีมาร้อยห้าบ้องมาแค่ต่ำแต่ไกลสับดาราเชียงมาบ้องจีบานมาแค่ฉันบังเลยจ้าส้มจะมีบอบอตักคะแนนชมวยนะฮะประสบัติมีตีตั้งในนักบอลดอยเพลย์บลูสตาโอหรือไซน่าเลื่อนเพลย์ปีดับบนเตี้ยเล่มาร้อยไกลเพลย์มาร้อยมาไพ่ปรำชมวยนั่งสวัสดิ์กับบองรำลัวดับบองมันจะบัดมีเลยเกาะมันจะบัดมีเนี่ยตอนนี้ก็บังโยมาโตโยแต่ชีบ้านสำหรับบองไหนก็จังบองประมาคายบองหาบองหกบองเจ็ดบองแปดบองไกลแต่ตามสบัดตะเพียบระบบบองโตตักคะแนนบองสไลมาโตมือเนี่ยบองโยมือนั่งมาโตต้นมาโตทองมาโตทำไมมาโตมันตะคือบองแอนทัวกะบองรำลัวบานตักเอาซีบอ้อมาป้วนมาไข่บ้องมาลอยเชียวบองอาซังซ้อมดับประบวนมาไข่บ้องจัดสับดาแลให้แสนยกปีชนะบ้องมาไข่มาลอยสไตล์งาราซีนับพลงปนโอเคซีพอยบ้องสำลันกันตะปีมกเงี้ยงี้อัตตะสิงห์นบันมวยสะเพอหัวซามวยบ้องแหน่รอซีจ้าย่อตาไอกระซาทอดจำลองกบปีเอาโฟโต้บ้องย่อมาโตปีหางประสมัดย่อตะจีบางในบ้องปูตะคเนียอั
ักแอ๊ปี้ให้บักไฮบังไก่เชียงบ่อเชียงจีตามสมัครพิบองจ้ารำลึกคือยงได้ระยะเต็มชนะบ่บนชนะแบบบังเชื่อหรือบังบังจังยอประมาณชนะกบาลได้จ้าในย้ายผัวขึ้นชามบองโอ้ยเอียนเลยเนี่ยลูกสาวเป๊กเนี่ยลูกสาวเป๊กจังมาเลยโอเคบ้านแต่มาเลยชุบมาเลยนี่จ้ามาเลยชุบใหญ่ๆเลยมองชาติชุบให้กับชุบใหญ่ๆได้โอเคบังสลักไอแอ๊ปี้ฮะบักไฮบังตรำตายมวยรอดาราเชียงอะไรเชียงบังฮาสเลงจุดบังพลสลับตายมาโดนโอ้โหบังพลตะเคียนสลักอาดคลังเหมือนเดิมจ้าชุบมวยนักไอแอ๊ปี้ฮะสลายเนี่ยชีพีกร้อยเงยยมละหดอาคนฉันวางอาคนจ้ามันโดนกระยอดมาเนี่ยมองมันโดนกระยอดมาเนี่ยจำบ้านยายาโอ้ยไล่สู้มาโต้ไอ้นางสู้แต่ยายาไอ้นางกระเทยกระเข้าให้เนี่ยจ้ากันไอ้กระซาปีบกบอมสลายอัตัยเงียบบานเทวดาชั่วโมงนางตีตั้งแห้งเนาะมาดมแน่ตีตั้งแห้งเนาะนางบัดดาวเพลิมรวมสาโอหรือไซน่าเลิศเพลิมปีดับบุ้นเตี้ยเล็กมาร้อยแกงเพลิมบุยร้อยมาไพ่พรำแห้งประสมัดคือจะแห้งได้ลวดแต่งมาโต้ลวดแต่งตัวนับเพียบจูนบ่บอลตักเนี่ยชั่วโมงนางสวากับบอลรับรู้มันจับบัดมีหรือเกาะกับบังชีบานโอเคแต่อะไรยังส่งทัวร์กาบังแห้งซีบอ๋อสไลโซนจ้าสาริออกกำลังเปลี่ยนแฮจากเตียงปีโอ้โหน้องเดวิดจะบ้องนะแกขอเดวิดไปเดวิดไปขอไอ้บ้องเดวิดดักพวกแปะม้วนนักเดวิดโอ้ยนักเดวิดนะโอ้ยมาไอ้นี่โอเคบ้องสำลันเอาไว้โดนแทงบ้านบ้องแทงเราเผยเว้นเราดมนะฮุสไนป์ปนติดมาเนบีอัมดับยูมาใครบังไกสัตว์ดาราโลชุนบังตะไลทำตักใบปอนเชียงยายาสะอาดนำมกโรลงขอบสไลโอแกไม่ลบหลับตะพอยจ้ะโอเคบองสำลันจ้ะชมวยดับประเพณมาโตซีบอกกำลังเปียฮะสไลจะเกียงปีโลชุนบังตะไลทำตักใบปอนดาราสตาร์ร่ำรวยขนมมาใครทำตักไกสัตว์ดาราเอาเราบองเดวิดอะไรเราไม่ได้ใครก่อนเดวิดนะขอไอ้บ้องเอ้ยโอเคมาใครบังไกสัตว์ดาราวนดักนี้นะกันไอกระซาปีมกเนรอซีอัตสิญญาบันสะเพอกุซาอัตสิญญาบันสะเพอกุซาจงสลักบองอติดบาดเป็นมาเต้าส้มไทม์ใหญ่ยาดกดาเลงปีทง่ายบานบองเจ้าบานเนี่ยดังบานออดนี่จ้าแอปเปิลห้ามาใครบองทำใต้ไก่สดดาราเชียงร้อยดาราเชียงจีบานมาแห่จะลองเลยโอเคประตูมาติดองส้มโครงการบังแห่งชมวยนำประเภทมาเต้าบรรทุกกู้ประเภทมาเต้าสไลโซมาไพ่เจริญกันซีบอสสไลโซมาไพ่บองสำหรับจัดรมโลจุดบังขนมคายทำตะไกสับดลายบองจ้าขยมยกเลยองกาบังบานบังบานบองสำลันย่อเลยองกาจบเลยตะเนียเกียจบบังหลุดได้บังหลุดแต่บังหลุดตุสับบังบานตะเอาบอบนตะคณีบังกันบัวยกใหญ่ยาบังกันบองจ้องไวโดนดุกดุกบังมาคายมาดุกบังมาคายไกสับดลายบองตะคณีเนี้ยโอ้โหอามคลังเหมือนเต็มมาพลจ้ากันเอกสารมาบองจันเกียปวดหัวสกสายอัดตัดตัวเอกสารบองเชียร์เรียนดอกไงไปไงจันดอกไงอัดตัดปีมังผมปอปรักดอมมังผมปอยกอัดบัดแหงแต่แน่สมมติอ้อมาไพ่แพมโอเคยังชีซิมอ้อให้ยังเอาบังเบอร์อ้อมาไพ่แพมป่ะอะไรยังทัวร์การบังแฮสเลงโอ้โหแอมคลาวโดนตัดเหลืองจ้าโอ้โหชมวยนางประเพณมาเต้าซีบอกำลังมาร้อยแฮสเลงโซมาไพ่เลอชนบังตะไลทำตายไม่ป้วนตลาดสตาร์ร่มเลอชนบังขนาดแฮทำตายไก่สับดลาเชียงตายพนอจีบานมาแฮจะบังเลยสุดได้บังลาเฮโร่โอ้ยไอ้ดอยยมตายมาดองจ้าจะเบียดสวยจะเบียดสวยจะเคยฝ่อสารบานมองโอเคบองสำลังต่อประตูมาเต็มยังทั่วกาบังแฮงชุมเลยนำประเพณมาเต้าอ้อมมาไพ่แผ่มจุลพลเบอร์ตายมาดองจังไอ้องกุยกราวสะอาดนะโอ้โหอับสะอาดในบานบองมาปิดไทยนะมาปิดไทยบองสำลังจังอยากสั่งใบดอยยอบานบองสำลังเนี้ยสมุทรสิบีบุญหอยจำติดบนแอ่งยังทั่วกาบังแฮงชุมเลยนำประเพณมาเต้าอ้อมาภายปรำไฮออนทวกาบังแฮนชุบวนังสีบีปมปลาฮะสีบีบัวหน่อยชุบวนมือตายมาโดอโยแอมแคลงไงจากบองเมียนเอสเซ็ตเอสเซ็ตเมียนบองสไลมาคายบองมาโดยดาราเชียงวันนี้จากการเอกสารปีมกสำหรับบองเนี่ยโรซี่อัตสิญญาบันสะเพอกุซาการเอกสารใบมกสำหรับบองเนี่ยทวกาอัตสิญญาบันสะเพอกุซาช่องสลับบาร์ไทยชุบวนในประเภทมาต่ออ้อมาภายเตียมเอาเลือดชนบองขนมตายมาคายเอาเลชนบองขนมตาหมักหาย80ดอลลาร์เชียงตายปนอบงโพตะคณีรมลูกขนมหมักหาย80ดอลลาร์เชียงบองจีบานหมักหายจะบังลอยตะเนียจูดบองตะลึกคนอเพียบปีชนะมเอามาเพยเพียมเลชนบอง2000ดอลลาร์เชียง2000ดอลลาร์เชียงวันนี้ขนมหมักหายบองตําตาย80ดอลลาร์รมลูกได้รักษาการสงัดรมลูกดบมันจับบัดมีลอยกอกกะจีบานได้ขยมนสไนเปอร์จับแจ็คขยมโอเคจําจบគ្នាน่ะไผเวงน้ำไผ่แว่นแค่ดับจุกเนี่ยยังบังไม่ไผ่ใบงูเตียนจ่าเลยแหงยังจัดหาวยัยไอ้แอ๊กกังปัวไม่โอเคจำเต็งยังทำการปิดฟัวร์เนี่ยชมวยนักประเพณมาโต๊ะ
อมาไพ่เพียงห้อยอ้นทวกาบางแฮนประต่อตีได้จะอ้อมาไพ่เพียงปีปวนแขเชื่อประเภทมาโตได้มีมุกการสลายแอมเรียงเลยเลือดชุนบางปีปวนแขมาขายบางแปดสดลาเชียงบางอัดเมลือกเกาะขจีบานอัดเมียนเนตเนียกจีบานบางสมัยเนี้ยยาย่ารำลูกมาเนี่ยเสมอบานโอเคเสมอมีเอ็มดับยูโอเคต่อไอ้บองเมอร์ชิบุนเอ็กแอร์กังปัวมีห้อยอ้อนไอ้บองเมอร์เอ็มดับยูโอเคแอร์กังปัวมีบางสมัยเนี้ยจ้บ่เมื่อหายทักใจคลังปะแหนจ้าเมื่อหายมันมือก้อนสมังจ้าเมื่อล็อกมาซึนจ้าใจมันใจบังกระทุนไอ้บ่เมื่อทุนไอ้บังสมังจ้าหลังใจมาโดนคนตะเคียนโอ้โหแอมคลังเหมือนเติมโฟนชาลูดเยอะมาเติมโอเคไอ้แอร์ฟีอาห้ามาขายบังตรำตายมาโดนดาราเชียงไก่สับดาราเชียงเนี่ยขายบังระลุบานอัดพนมปันแขกกระดาลกระปงชามกระปงสปูเสื้อมาเรียบเนี่ยเลื่องก็เรียกก็ทมเปรย์กับแม่เปรย์พนมบังบังระลุบานรำลวดบังมันจับบัดมีลอยเกาะรำลวดบังมันจับบัดมีเนี่ยทะเนียรำลวดบังมันจับบัดมีกรอบมันจำกระบังย่อมาโตยอดจีบานจ้าขยมย่อบ้านนะขยมเนี่ยจักรานเนี่ยจักรานก็ย่อบ้านระบังดกโซนดับปงบวนมาขายบังไก่สับดาราไอ้แอร์นั่งตะไลนัดบนควนสไตล์บังสำลันมักให้บังตรำตายมาร้อยดาราเชียงจีบานมักให้จะบังเลยเมียนบังตะเนียชุนบังตะเลกดับเพียบปีเชนเจนสวัสดิ์ทลายทัวร์บันบะบอไทยมวยมวยสังดับเล็กเปรย์มาสันปีชดเพศเจียมาแก้พละเลยมาชดน้องอปกอบอมเปะมาโตชมนุมาชดจ้าตะเนียชุนบังตะเลกดับเพียบเราหดตะดับปีเชนเป็นตายมาร้องบัดไพ่บัดกลวนบัดมาร้องไอ้แอร์เมียนใบปวนเชียงบนปวนเชียงปีปวนกระเมียนตะอาสนับบองตะขณีจ้าจะเมื่อนาสังโซนดับบวนมาขายบังเจนสวัสดิ์ดาราเชียงอเมริกันมาขายบังไปสวัสดิ์ดาราเชียงโอเคประตอมันติดอมทัวร์เก่าบังแฮงช่วยในประเภทมาโตซีเมกะล้างตมป้อไหลฮะจูนอปอนเมื่อตายมาดองจ้าบังใบชนะมาขายบังมาบังใบชนะมาขายบังไก่สัตว์ดาราโวตะคณีซีบอ้อมร้อยห้ามาขายบังไก่สัตว์ดาราโดยคณีโอเคประตอมันติดยังทัวร์เก่าบังแฮงช่วยในประเภทมาโตซีเมกะล้างป้อไหลฮะจ้าซีเมกะล้างป้อไหลฮะโอ้โหแอมคลังเหมือนเต็มโมบนตะคณีมาขายบังตรำแต่ไก่สัตว์ดาราเชียงตายปนนอเลือดจนบังตะไลทำแต่ใบปอนเชียงบานมาขายจะบังเลยก็ไปก็ไปบ้องมาขายไก่สับดาลาไปสับดาลาบ่เนี้ยจ้าเนี่ยชื่อสะอาดชื่อมาโตไอ้ก็ซ่อมโอ้โหเอาคนฉันบ้องไอ้แอบไปหาเลยสับบังคอตามระยะเลยสับบ่บ่ตักนี่จ้าย้ำจังบ้านอ่ะสร้างอ่ะสร้างโซนมาไพ่มาขายบ้องไปสับดาลาบางคนเนี้ยชื่อบ้านมาขายจะบ้องบ้องเลยมันท่าบ้องเนยแต่ชวนเนยประตบชวนในกลางเทือกาบ้องบ้านตักอ่ะบ้องบ่ตักนี่จ้าโรจูบ้องตะไลทำตายจบเมื่อยายาเพลิดเมื่อมาโตไอ้จบไปนี่นังกัดข้องกัดกัดเท้าเลยโยยายามาเมื่อแต่ยายาซัวแต่ยายาซอยตักซีบีเป็นป้าแหละฮะมาขายบังทำตะไก่สับดาราเต้บางคนซีบ้านมาขายจะบังลอยบางคนนี่โอเคประตอมันเตียงทวกาบังแฮนชิมวยนังประเภทมาโตโอแต่ชนชอนคลางมันเต้นจ้าเนี่ยลายลายหลังจอกใบจอกใบปุบปูหมดสกอร์เลยนี่จ้าโอเคบังมอตักนี่อาจทวกาดับปีบังหรือบ้านโอเคบังมองกดชมมือบีอัมดับยูนี่บังบีอัมดับยูรำลวกขนมมาขายทำตาการสับดาลาเชียงโดยคณีบังจีบานมาให้จะบังลอยตอนนี้จูนบังตะลึกกนอเพียบเราอยากเปปีฉน้ำเจงสวัสดิ์ไทยทั่วบานอบอมติดบีอัมดับยูเคมาลอยเลือกจูนบังทำตะใบป้วนดาลาเชียงใบป้วนดาลาเชียงบังจีบานมาให้จะบังลอยมาให้บังไก่สับดาลากันไอกระซาปีมุกเนอรอซีอัตตะเซียนบ้านสะเพอกัวแซ่จ้าบังกันไอกระซาใบมุกสำหรับบังเนทเวอร์กาโอเดวิดมาบังบอน่าโอเดวิดมาไงเอ้นี่เดวิดอ๋อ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 ไอ้อ๋อโอเคบังสนักบีอัมดับยูเคมาร้อยบังมาแค่ทำแต่แปดสัปดาห์เชียงตายมาอ๋อไอ้โอ้ยเกิดเธอสะเพียบราห้องโวนัดให้ก็มาเลยไอ้โอ้ยมาแค่บังไก่สัปดาห์บนไอ้อัพเถื่อการเลิกกะขจีบ้านได้มาปวดโอ้แต่จนปังนานหางโวตะคณีบังมาบังบังนาตอนมาหมาหอยจ้าบังบังนาแบบกอดตอนมาด่าไอ้กระซ่าหมาหอยบังสนักเลยปังนานหางตายมาน้องจ้าบังสนิทข้อการไล่ส่งใบตามมาหมาเพี้ยสวากรรมมาอ้อก่อนเนี่ยแต่จนฉอนจากนายบังโวตะคณีจ้าบอบอแน่แต่คนช่างบ้านกลุ่มเล็กห่างประสมบัติบอบอแน่ซีบอ้อประมวยย้อยมาขายบองมาโดดเชียงซีบีมาร้อยห้ามาขายบองไก่สับดาลาเชียงบองรำลวงมีระยะเป็นมาชนะดอกบัวชนะบองจองโยประมาณชนะกับบ้านในอาศัยตะลึกการสำหรับจะบอบองจ้าเมื่อมาชนะปีชนะใบชนะบัวชนะบองสมัยดาคเนียจ้าช่างบ้านมาโตโต้บองมาโยมาโตโต้บองช่างบ้านมาโตทมมาโยมาโตทมมาโตโต้มาโตทมมาโตทำไมมาโตมาตักเมียต่างอ้อสำหรับบองบาดแต่ชนดาคเนียโอเคก็ทางจังอ่ะโอ้ยลอยแรงเหมือนแตนช่ว
บอนประเภทมันต้องยุคเทมันน้อยบองสำลังรวมรวมตำตายมาคายเก่าสับดาลายเชียงตายบนนอกซีบอ้อประมวยอ้อยเมียนบองสำลังจัดจำติ๊กแซ่โป้มาเนี่ยมวยบองสำลังจนทั่วกาวจะทั่วกาวสำนองยอบมันต่างอ้ออาซังเซอร์หนับไพ่รวมรวมมาคายแปดสับดาลายเชียงเชียงมวยนั่งประเภทมาโต้บีอัมดับยูโอ้ยลอยแคลงเหมือนเต้นสะอาดปีจองเชิงแร่โหดแต่ดอจางสะอาดปีบาร์โหดดอจองเชิงจะล้อมใหญ่ไปเชียงซาบิกบาร์ดจงเชิงมองสำลันเชิงมวยนำประเภทมาโต B M W K มาโดยรวมรวมตำตาหมักไข่ไก่สับตลาดเชียงแต่ปนองบองสำลันจะให้บองเบอร์แต่รุกบองเบอร์แต่เรียงแต่คือบองดังไอบองอังมาซาบันเชิงมวยนะฮะยังบาสันจะบองกับบองแต่สบายรอบมาโต้ไหนเมียนคนดับเพียบคือบองอัจฉริยะดักเบี้ยบองรวมรวมบ้านเชิงมวยนะฮะยังอาซังโซนอภัยรวมรวมไอแปดสับละไอแอร์ติงโดยซอดโอเคบองสำลันยังตลอดไอแอร์ไอแอร์ติงโดยซอดบองคอตามรอยยะเลตรุซับบองชาโจเพกบองชงอมวยบองซัวมวยชงอปีบองซัวปีบองสำลันโอเคอะไรยังซ้อมมาให้เชื่อมวยนั่งประเภทมาโตโจกันเชื่อมวยนั่งประเภทมาโตไอแอร์ปอกหอมบองสำลันเนื้อขังในโอ้โหลอยคลางเหมือนเต้นเชื่อมวยนั่งประเภทมาโตไอแอร์เปียหากองเตือบองสำลันเจี๊ยบแซบบองบองผอบองแต่ก็จ้องบ้านเชื่อมวยนั่งประเภทมาโตท่อมจ้าตกจีลังแคดลังพนมใหญ่เติมมาแอมคลังตายมาดองตะไลทูทลายบองสำนักตะเนียจุนบองระหดดาแต่ปีชนามบองสำนักจนบองมาดอบองซัวตลอดมันตะเนียมาดอบองซัวสั้นบองซาสั้นเมียนกนอเพียบจับดักมันเมียนกนอเพียบบองการไอกระซาแต่เวนจ่ออัดไปหายบองเจียมวยนอกประเภทมาโตไอแอร์สะซ้ำจุนวันนั้นแจ๊ะยายาตายมาดองบองสำนักจนสนับจัดมาจ่าไปดองรวมรู้ตั้งตายมาคลายไกลเสตลาเชียงตายปนอบองสำนักมันทาบองเนยแต่ชัวบองเนยประตูชัวบองเนยตะไลทัวกาบองน้อยช่วยบองโอนแบบแพะสักเงียดรมลูกมันต่างอบองกันไอกระซาปีสลักสำหรับบองในรอซีอัตตะเซียนบ้านสะพอยกุซากันไอกระซาใบสลักสำหรับบองในทัวกาอัตตะเซียนบ้านสะพอยกุซาจองสลักบ่าวแหย่รมลูกนายเดียซาการสำงัดอัตถาการลุยเกาะปีบองมรอยมือเรียมกะมาเส้นก็ยอมมาโตจุบันแนบัตรไรเดอร์ตนาฮะเอ้ยโอ้แชมติกบองแชมติกด่าไรเดอร์ชุนบองเบอร์เหรอไอ้บองแซมมันอ่ะมวยเจียมมวยนั่งประเภทมาโตไอ้แอร์เปียฮะกองเตือบองสมัยชนเชี่ยมแซบองบองวีเรกบอร์เชี่ยมแซบองบองผอบองได้กวาดสลังจ้องบ้านเชี่ยมมวยนั่งประเภทมาโตทอมโอเคบองอัจฉริยะดับเบี้ยบองรวมรู้บ้านเชี่ยมมวยนะฮะยิงรวมรู้ตำตามาคายไก่สับตลาดเชียงตายปนอเชี่ยมมวยนั่งประเภทมาโตแอร์มาโตนี่สมบูรณ์แช่ก็เชี่ยประเภทมาโตกระดับก้นดัชัวบองเชี่ยมมาจ่าตีมวยแต่เดี๋ยวคนตอนนี้ก็นับเพียบช่วงบ่อรอยจากเปปี้ฉน้ำเป็นตามดองซีบออมรอยห้าเมียนบองสมัยโอเคยังตลอดซีบออมรอยห้าเมียนนาขังกราบองสมัยจะสนับจัดมาจ่าไปดองบองจังบานมวยนาบองมายอมวยนั่งเป็นจัดมวยนาบองมายอมวยนั่งเชี่ยมวยนั่งประเภทมาโตซีบีมรอยห้าสิริโซดับประใบบองสมัยรวมรู้ตำตายแบบหายเก่าสักแต่ละเชียงดึกเหนียไอแอร์โซนมาไอแอร์โซนแผงโซนบุญโซนเปิลเมียต่อบองจองบานมวยนามาจิมายอมมวยนามาบองรวมลวดนาเรศาการสังกัดอัตถการเลือกเกาะปีบองมารอยมาเรียมากะมาเส้นก็ยอมมาโตจิบันแอมพี่ใส่เมียบองพี่ใส่โซนอ่ะไพ่บ้ามาคายมารอยเชียงรัวสารกรรมบองรวมลวดต่างอ้อยังเมียนการเรศาการสังกัดจุดบองบองกันไอกระซาปีสลักสำหรับบองในรอซีอัตตะเซียนบ้านสะพอยกุซากันไอกระซาใบสลักสำหรับบองในทัวแกอัตตะเซียนบ้านสะพอยกุซาลิขับไปเจ็บหายซีบอ้อมวยอาหารชาติโซไพ่ดักกากระหม่อมบองกันไอกระซามาดักบงยอมโตเอชิบานเชื่อมมือนั่งประเภทมาโตซีบีอ้อซีบีมร้อยห้าซีบีมร้อยห้าสี่โซนดับประใบบองสำลันรวมรวมตั้งตาหมักหายไก่สับตลาดเชียงใต้ปะน้องพี่ใส่โซนอภัยห้ามักบังหมักหายมันพี่ใส่โซนอภัยตลายเวียดไซส์ดังบังหมักหายมร้อยตลาดเชียงบองสำลันจันรวมรวมบังการไอกระซับใบสลักสำหรับบองแหนทัวแกอัตตะสกีนับบ้านสะพอยกุซาลิขับไปแจกหายบีอัมดับยูกลางนั้นกลางมาพวนซีซีบองสำลันชนบองกันไอกระซามาดักบองยอมมาโตอิจมันบองกันไอกระซาคุปี้ไอกระซาเอาโฟโต้ทอดจำลองบองยอมมาโตอิจมันแน่โอเคเลยยังโซมาให้ชมวยนับประเภทมาโต้สารนันชาใบรอยโอ้โหในขังในชาไอแอร์โซนเปิลปีเอ๋ยสามเบียนบองสำลันชนคอตามรอยยะเลยตูซ้ำไอแอร์ปีเอ๋ยสามเบียนบองเชื่อมมวยนับประเภทมาโต้นันชากลางใบรอยบองสำลันชาปอเวียนลอยคลางเหม็ดเต้นปอใบตองบองสำลันรมเล็กได้ปอกขมายกองปอตักเมียนใหญ่ตะแอมคลังเหมือนเต้นหันมกเวียกายคลังเหมือนเต้นรมรู้ต้มตายมาแค่ไก่สับตลาดเชียงตายปนอตลาดเวียตรมตัดปีปอนตลาดเชียงไอบองบองจองบ้านบองรูร้อนบองกันไอกระซามาได้ทั้งไงนี่ทั้งไงอัตตะก่อยื่นเลยแต่ตัวไอกระซาบองเชียงรถไงจังเสียบบองบองไหนก็สำหรับปีกลางเงียบบองตุ่มเนปปีกลางเงียบบองเฉลี่ยเป้ดำเหมือนตีมายอมมาโตอย่างชีบองแจ้ง
เฉลี่ยตะเปดำมาตีมาบองเฉลี่ยมาบายมาจึงเถื่อการเฉลี่ยมาบองจ้าบองเมื่อส่งเพลิงส่งเพลย์จ้าหายบองเมื่อมกบองเมื่อเรียงบองเมื่อมกบองเมื่อมดเมื่อหายบองสำลันอาสังส่วนอ่ะพ่อยบองมาคายมาลอยเชียงโอเคเลยยังส่งมาให้ชมวันนั้นประเภทมาโตอัมสลันในขังกล้าวตายมาดองบองสำลันจ้าบองจังมามาโตมวยนาบองมายอมวยโตมวยนั่งกรอบประเภทมาโตตัวท่อมยังเมียนกาตันเอชุดบอระหดดอตะปีชนามบองจังบองระบุกบ้านบองจังไวโดกบ้านบองจังติงจะลอยสักบ้านโอเคเลยยังส่งมาให้ชมวันนั้นประเภทมาโตยามมาอัมสลันปนตายมนังทวการบองไฮมาโตยามหามซาบองช่วยช่วยแซบโอมันเนี่ยมวยบองแซไลท์ไพโกมันเนี่ยมวยสำหรับอัตริจงในก็สำหรับพิการเงี้ยบองอาชีพเป็ดดำมันตีมันได้ไอกระสาบานห้างยังเราได้ตัวตัวไอกระสาบองเชียร์รถไงตายมาดองตัวตัวบองจับไปทั้งไงจันเราตัวดอกทั้งไงอัตติไปมังผมปอปักดอมังปรับใบยบแต่ไหนมังหน้ามาด่ามังนังมาบองเชี่ยวมนังปรับให้มาโตอัมสลันสไลโซดับปรับใบบองสำนักก็เชี่ยวปรับให้มาโตกระดาษปนและช่วยบองเชี่ยวมาจ่าติมวยแต่ในชุดบองเราหดดอตปีชนะบองจังบองระบุกบ้านบองจังไวโดกบ้านบองจังติงเฉลยสุดกบ้านเอวันชาโจเพดากากระมังระบุตั้งแต่มาขายปลายสัปดาห์เชียงตาปนอัมทีนักขังในระบุมาขายกายสัปดาห์เด็กเนียออดับปรามเมียนบองให้นักขังในวินนอสโนภัยระบุตั้งแต่มาขายกายสัปดาห์เชียงเด็กเนียบองจังบ้านบองรูรันบองการไอกระสามแล้วโอเคเลยยังส่งมาให้ชมวยนักประเภทมาโต้แชร์วินนอไอซ์สไลโซนภัยโอ้โหสระสะอาดล้างเหมือนเดิมเชื่อมวยนักประเภทมาโต้ฮองดาวินเนอร์เอ็กซ์เซอริโซนอภัยบองสำลันรวมรวมตำตาหมักหายไก่สักตลาดเชียงใต้บนบองสำลันชนดูกระตีเมียนบองชาโจเพดักหน้ากับมองการถ่ายเอกสารก็ปีเอกสารสอกมาเอกสารเอาโฟโต้เอกสารทอดจำลองบองยอมมาโต้จีบานแน่เชื่อมวยนักสมัครการบริบูรณ์ยังเยอะยังเมียนใบละหันอัตราชงครุเพียบซึ่งเชื่อบองอัดเลยก็บองรองจำปีแต่ใบไงบซึ่งเชื่อบองมีโลโจรวมปีรอยแต่ละกระเตยใบรอยแต่ละบองดับประโยชน์ง่ายดับง่ายยอลังเย่และคันติใบบัสันจะบองมิโลโจรมจับปีประมวยรอตลาดล้านตะเลยบองนายกษาเพลียมองยอมมาโตจีเพลียมบองชมวยนันตีต่างหางยังนันนังบัดดาวประรูปสางโอริไซนายเลิฟเหล่าปีดับบุญเตี้ยเล็กมวยรอยการเพลเล็กมวยรอดมาไข่แปมสละเอียห้าห่างประสมบันบองคอดน้ำรอยยะและดูซับบองชาโจเพกไอแอร์เหมือนโซนแมงไอแอร์โซนแผงกองเตือบองสำลันตรายเวียสามเชียงสายสไนบองสำลันชมวยนังตีตังหางประสมบัตินังบัดดอยประรูปสาโอหรือใส่นายเลิฟเหล่าปีดับบุญเตี้ยเล็กมวยรอยการเพลเล็กมวยรอยมาภายปรำสลายยาหาหางประสมบัติบังคอตามรอยยะเลยจุดซ้ำโอเคเลยยังส่งมาให้ชมวยนังประเภทมาโต้อมาภายปรำจ้ะรอสอาดคลาเหมือนแตนบองสำลันจัดจ้ะชมวยนังประเภทมาโต้อมาภายปรำอ้อมาภายปรำสลายสอจ้ะอ้อมาภายปรำมุกเวียใจตักกายคลางเหมือนแตนบองสำลันจัดโอ้โหยมุกกายมุกทองมุกโลจ้ะมาโต้นี่บองสำลันบองชีตนากรกลิบไฮโชตอนสมัยได้บองจ้ะเจ็บเสียบองบองผอผอจ้ะมันทาบองสลายมันทาบองปลอกบองอันทวการดับเปียบบองรำลบานชมวยนังหางยืนบองครวนแต่ชอบไอกระซามปีสลักสมบีอันดับโยกังเตือนโอเคบองจำติดบองบีอันดับโยเมียนบองจำติดสกปีโซ่แบบไพ่มวยรำลบมาคายการสบลาชมวยนังปลอกไพ่มาโต้แช่อ้อมาไพ่แปรมบองสมัยรำลบตำตาหมุกหายการสับตลาดเชียงตายบนนอสำหรับอาจารย์ในช่วงไหนก็จับมันก็บองอาชวการดับเปียบบองรำลบบานแต่หลายเวทรำแต่ปีป้อนแต่หลักกระหายบองตะเหนียวชุดบองระหดดอตะปีชนะทำชุดบองระหดตะดอพรำใบมกรำลบได้แต่สาการสังงัดอัฐการลอยเกาะปีบองก็ยอมมาโตจีบานโอเคเลยยังโซมาให้ชมวยนังประเภทมาโต้แช่บีอัมดับอยู่แต่มาดองได้ก็จังเบอร์เหมือนโอเคยังมีแต่เอาชุนบองแต่มาดองกรุบประเภทมาโตโต้ท่อมยังเมียนการตันเดียชุนบองบองต่อขณีแต่มาดองมันตาบองทวการโต้บองทวการท่อมบองรอซีโต้บองรอซีท่อมบองอันทวการดับเปียบบองรำลุบานต่างเอาแต่มาดองชิมวยนางเยิงจ้าสระสะอาดคลางเหมือนแต่บองสำลันชิมวยนำประเภทมาโต้บีอัมดับอยู่จ้าจ้างก้อยเริ่มเมียนแกติงน้อยน้อยบองน้อยจ้าในตังมาโต้ในตังแหน่งกวยเหลือบองสำลันข้อตามอย่าเลือดจุ๊บบองชาโจเพกบัสนจะบองสำลันจ้องมันมองรู้รวนบองมาตอนประหยัดออกบองสำลันจมวันนับประเภทมาโต้บีอัมดับอยู่บองสำลันจันรวมรวมตั้งตายมาคลายไกลสับตลาดเชียงตาบองให้บองมาตัดเพลิงฟากไหลนี่ต้องคือบองดองอาจารย์ลอยคลางเหมือนแตนบองสำลันรวมรวมตั้งตายมาคลายไกลสับตลาดเชียงตาบองเนาะบองกันไอกระซามาดับบองยอมมาโต้จีบานลงใหญ่ยาวสมบีอัมดับอยู่น้องเจ้าโอ้ยจำปัดลวงแกจ้องกวยเหลือตาจ้ารวมรวมตั้งตายมาคลายไกลสับตลาดเชียงไอบองแช่กายสตลาเชียงมาบ้านบีอัมดับอยู่อย่างจีให้บอกมามาโตทอมเบียร์ชื่อรวมรวมตั้มตายมาคายกายสตลาเชียงให้บองแช่บองจำดาวเป็นแน่มันทาบองเนยแต่ชั่วบองเนยประตบชั่วบองเนยกระไหลทวีการบองเนยชุมวยบองโอนแบบแผ่สังเงียนบองอาทวีการดาวเปียบบองรวมรวมบานต่างอาชุมวยนางเยิ้งเอ็ดดี้เมียนบองสำลัง
เอดีวีรำรวมมาไข่มารอยตลาดเชียงเอดีวีโซนอภัยรำรวมมาไข่มารอยเชียงบองบังกันไอกระซามาดับบังยอมมาโตจีบานโอเคเราเยอะโซมาให้จมูกน้ำประเภทมาโตซีบีกำลังปั๊บปั๊บเลยฮาร์ซับซีซีวงสำนักจ้าซีบีโซนบุญสระสานคลางเหมือนเต้นจมูกน้ำประเภทมาโตจ้าซีบีกำลังปั๊บปั๊บเลยฮาร์ซับซีซีวงสำนักรำรวมตั้งแต่หมึกหายกายสับตลาดเชียงเหนือใหญ่เติมมาชูนั่งกายสับตลาดต่อบองจ้ากายสับตลาดต่อบองจองบ้านบองรูร้อนบองการไอกระซามนะยังย่อแต่ไอกระซาก็ปีเอาโฟโต้ทอดจำลองบองตายบนนอนสะอาดแฉะเอาโกนบองสำลันบองโจมาช่วยช่วยแชร์ไลค์เพย์โอมาเนี่ยมวยบองสำลันแชร์แชร์ไลค์เพย์แชร์ประตอประตอมาเนี่ยมวยบีอันดับยูรวมรวมหายไกลสตาร์ทเชียงบองสำลันหายจมวันนั้นประเภทมาโตซีบีได้ยังกับบองตายบองหายนั่งรวมรวมตั้งแต่มาหายไกลสตาร์ทเชียงดึกเนียสำหรับบองบองอันเตอร์ในช่วงไหนก็จองบ้านคือบองอัจฉริยะดับเปียบองรวมรวมบ้านแต่ไรเวียดตั้งแต่ใบป้อนดากระตายบนนอนบองสำลันเชิดรวมรวมได้เรศกาสังงานอัฐการเลิกเกาะก็ย่อมาโตจิบานได้อัมทีอัมทีโซนอภัยรวมมาคายกายสัตนาเชือกบองสำนักเสียล่างเพียหมอบอยู่บองสำนักจัดก้อนหนังทัวร์กาบองหางเคดิอันดุกำลังเปียห้าจูนบองมือฟันตาเสียเลยว่าส้มเสียมันอมวยมาบองเสียโอมันอมวยบองสำนักจัดมันทำมาโตโต้มันทำมาโตทมมันทำมาโตทำไมมันทำมาโตมาตึกมาโตโอโตมาโตอังยามาโตดะเล็กมาโตจิกาเล็กบองอาทัวร์กาดับเปียบองระบบมาต่างอ๋อหากกลุ่มพลัดทั้งไงในทั้งไงอตัดบองเชลีเป็ดดำมาตียอไอกระซามาได้หางยังในใต้ตัวตัวไอกระซาบองเชลีรอทั้งไงบีอัมดำอยู่ติ้งหลอดซักคอตามรอยยะเลตุซาบองบองคอตามรอยยะเลตุซักแดงดับปีประปอนเหนือเลยกระรองบองสมันชนเชียวเวียงบองคอคอเล็กเชียวเวียงบองโจจะลำหางบองสมันชนสนับจันจ่าไปดวงไงในไงนาเนนาเกตันเดคลาบองสมัยไงตัดงาเกตันเดคลาบองอันมาหางโอนมันมาหางประสมันมาย่อมาโตอยู่ชีบองเชลีเป็ดดำมาตีมาย่อมาโตอยู่ชีบองกันแต่ไอกระซาคุปปี้ไอกระซาซอกมาไอกระซาโอโฟโตมันทำบองเนยแต่ชั่วบองเนยปุ่มชั่วบองเนยไกลชั่วกาบองเนยชั่วบองโอนแผลสั่นเงียบอักไปหายบองสำลันโอเคเราย้อนต่อรอจมูกน้ำประเภทมาโตจ้าแค่อัมดุกลางปีร้อยห้าสิบซีซีในครั้งนี้สระสะอาดครั้งเหมือนแตนบองจ้ามาโตสตะกอบกอบไปบองจ้าโอ้ยแมนชั่นฟิเนโจบังอ๋อบองแมนชั่นมาบองจ้าเชี่ยมวยน้ำประเภทมาโตแค่ที่อัมดุกลางปีร้อยห้าสิบซีซีบองสำลันจ้าสรีกายเรียงบองสมัยสรีโซดับเปิลบองสมัยชั่วชั่วมวยน้ำประเภทมาโตแค่ที่อัมดุบองจ้าจีจ้าจีปีบ่อยชั่นก่อนเนอร์ใต้กลิบไฮโชตอนสมัยดาบองสำลันให้มาโตนี่ยังเมียนการตันีจุดบอรอฮอดดอแต่ปีชั่นเป็นบองสำลันจีบองจีมาจีตัดดังใต้ตันีจุดบองบองเบอร์ตัดใดเชิงไอ้บองสำลันจ้าสระสะอาดคลังเหมือนแตนเชื่อมวลน้ำประเภทมาโตแค่อัมดูกำลังปีอ่ะฮะซับซีซีรวมรู้ตั้มตายมาคายกายซับตลาดเชียงดึกเหนือรวมรู้ยังไม่รอยยับเป้หมวยชั่นดอแต่ปรามชั่นบองสำลันจัดบองจังยอปีชั่นกับบ้านใบชั่นกับบ้านหมวยชั่นกับบ้านอัปปัญหาอาศัยตลอดบองสัตว์เมียนกลางหมันข้ามเมียนกลางประมวยอ้อยเมียนกลางประบอยอ้อยเมียนกลางใบอ้อยเมียต่อกลางปีฮะจ้องมันมวยนาบอย่างมวยนังเอาอย่ายาจีอัมทีโอเคบองแชมติกแซมันอ่ะมวยสนองบองแชมติกบองแชมติกแซมันอ่ะมวยส่งไปแจ้งสมวยนับประเภทมาโตเคติอัมดุกตอนนี้ชุดบ่อรอยะเปปีชนำเป็นดุกปีฮะจะเกียงแพกบองสมัยสรีกายเรียงบองสมัยสรีโซดับประปีร่มรัวจำตามาคายไกลสักหลายเชียงแต่หลายเวียบใบปอนเชียงบองคอตามรอยะเลตุซับบองชาโจเพกโอเคเลยยังส่งมาให้ชมวยนับประเภทมาโตออซีออซีกำลังปีอ้อยบองสมัยชาวมกใหญ่ตะกายคลางเหมือนเต้นบองสมัยเงาจ้าสะอาดคลางเหมือนเต้นจมูกน้องประเภทมาโตเคที่มอซีบองสมัยจ้าบองเบอร์ตะแพนกวีบองจ้ากายคลางเหมือนเต้นบองกายหรือก้อนเหมือนกายบองเบอร์ครุนเองและอ้อหรือก้อนเหมือนอ้อตัวตะบองมาสะสมบองสมัยบองในรอซีกลุ่มเพลิดกันไอกระซาปีสันหลักอัตตะเสียนับมันสะเพอกุซากันไอกระซาใบสันหลักสำหรับบองในตัวกาอัตตะเสียนับมันเสียวเพอกุซาหลีกขัดไปเจ็บหายไอแอเปียห้ามเมียนบองคอตามอย่างเลยจูซัมซีบอ้อมาป้อนชาโจเพดากากระมังไอแอเมียนเปียห้าเปียซัมมาคลองสตองช่างบ้านมวยนามายอมมวยนังบองดับเปียจวบบองมาดาร่มมาโตดึกบองเนติงมาโตบองเตรมตายมาคายห้ามาคายฮกมาคายจัดมาคายไปมาคายเก้ามาคายมารวยก็ตามสมาร์ทเพียวบอกมันทำบองตัวการรงจะบองตัวการสำนองบองจีเนียนาไม้บองจีสันไอซองบองจุกรูบองเรียนบองเชี่ยวปลิกบองเชี่ยวตะเฮียนไปอมบองอัจฉริยะดับเปียบองระเบิดบานต่อจมูกนายเยิ้งมันน่าบองจอบลอยตะเหนียกเกียจอบลอยอังกาโอเคอัดไปอย่างไรบองมาร้องหางประสมันโอเคเลยเยอะส่งมาให้จมูกน้องประเภทมาโตแอบบอกขมาตามมาดองบองสำนักจ้าสับใบหอยเมียนบองคอตามอย่าได้ดูซาบระเบิดมาคายกายสับลายเชียงบองชาโจเพกบองชาโจเพกบองคอตามรอยยาเลยดูซาบบองเชงเอามวยโซมวยเชงเอาปีโซปีบองสำนักเชื่อมวยน้องประเภทมาโตแอบ
อีแอปปี้ฮะกองเตือจ้ากองเตือกองปัวตักมีโอ้โหบองเบอร์ตักกองอ่ะบองจ้าเนยโผล่โผล่เยอะบองจ้าเนยสีเนยดิฉันเอาเลยบองสมานจ้าจังคือบองอันมาสาบานให้มาโตนี่บองสมานสรุปชีครั้งมาเต้นล้างขาดล้างพนมล้างเป็นใหญ่เต็มมาแอมมาแอมตายมาดองบองร่มรุดน้ำตายมาคลายเกลือสับตนาเชียงตายมาดองบองสมานบีอันดับอยู่มีอันบองสมานจัดบองคอตามอย่าได้ดูซาบองชาโจเพกอ้อมาพลอยแผลมตายวิวมาพลอยเชียงชาโจเพกตักเนียบองชมวนน้ำต่อเพลมาโตยแอร์ใหญ่เต้าสระสะอาดคลังเหมือนเต้นใช่สระสะอาดคลังเหมือนเต้นชมวนน้ำต่อเพลมาโตยแอร์เปียฮะให้แอร์เปียซ้ำก็ยังมีอันจัดนี่ดึกเนี้ยจานในจัดนังไอจ่าร่มรุดน้ำตายมาคลายเกลือสับอาตูดนั่งรวมรวมมาคายกายสบลาอาทอมรวมรวมมาคายมรอยลาสตาร์บองจองแมนบองรุ่นวันบองการไอกระซามาดะยอดไอกระซากุปปี้ไอกระซาซอกขมันไอกระซาโอโฟโต้ไอกระซาทอดจำลองบองชงอกไหลหน้าบองตะแหลกเชื่อขมันบองสมานชนบองคอตามรอยยะเลตูซาจามีนยายาบองยายาดังซอสอัดก่อนอัตวการเชลาตอบจารัวสำนัวรอจากการชงอกระบบปุกไม้บองโอนตามมาดองชงอกมวยบองซัวมวยชงอกปีบองซัวปีบองชาโจเพกบองเตะตองตามรอยยะเลตูซาบองชาโจเพกบองสมานออเซเมียนบองตะไหลวิมาพอยเชียงคอตามอย่าเลยดูซ้ำไอ้แอนนั่งเรือบัวมาคายไปสัตตาลาเชียงไกลสัตตาลาเชียงตัวตามจุดของฉันได้บองถอยยอบองจังบ้านบองรุ่งร้อนบองการไอกระซามาได้บีอันดับอยู่โซนดับผมวยบองคอตามรอยจากเลยดูซ้ำบองชาโจเพกส่งไปจากเรือบัวตั้งแต่มาคายไกลสัตตาลาบองบองบ้านมาโตทอมใหญ่ชีได้บองมันจับบัดจับไหนเลยแต่เดี๋ยวจนกรบเนี่ยบอสันเฉยบองอัดเลยก็บองรองจำปีต่อไปไงและคันตีปีบอสันเฉยบองเมียนโลโจรวมปีรอยตลาดกระตึกใบรอยตลาดบองดับตักยอดง่ายบองดับง่ายยอดละเอียดและคันติใบบัสันจะบองเมลโลโจรวมจับปีประมวยรอดลาล่างแต่เลยบองนายกระซาเพลียบองยอมมาโตเลยจีเพลียมบองคลายเชื่อมาจ้างการบัสันมาโตตั้งปิดง่ายดับบองได้บองยอมมาโตเช่นไปอย่างยืนบีอันดับอยู่เมียนบองคอตามอย่าได้ตุซับชาโจเพกสู้ความเหมียนไทยเข้ามาไอกระซานามวยอาคบไอกระซานามวยคอมาบองพี่ใส่โซนอภัยพี่ใส่โซนอภัยบองมาข้ามรอยลาเชียงโอเคเลยยังโซมาหันจมุนนับประเภทมาโตซีบอสีบอมร้อยห้าสี่โซนอภัยปอกมาอุจาสลักสะอาดคลางเหมือนเต้นบองสมัยสะอาดปิดมาดอจองเชิงตามดองให้รุกเรียงคือแอมคลางเหมือนเต้นอัตราจงกรุ๊ปเนี่ยบอสันเจอบองสลังจองมันเจอวยน้ำประเภทมาโตสีบอกลางร้อยห้าบองสำลังรวมรวมตั้งแต่มาแค่ไก่สับตาเชียงตามดองบองเมื่อตะเพลิงส่งเพลย์จ้าเพลิงเพลย์เพลย์ได้ยงเงี้ยจ้าบอบันเงี้ยสัมตุเตี้ยดังแอมฟันแน่จ้าแล้วเช่นเงี้ยไอเลยรวมรวมตั้งแต่มาคายไก่สุดดาเชียงไอบองบองมามาโตซี่บอมร้อยห้ายอดจีจ้ายอดจีตะเลงศอกยอดจีตะเลงปุ๊บตะเลงไม้ยอดจีต่อชัวกายยอดจีต่อซี่ยอดจีตะกาบรวยบองสมัยจ้าสมัยนี้บองปีปอนอภัยส่งใบแต่ชนะงับใบส่งใบแต่ตู้ตะโกขอเกยบองระบุได้บองสมัยจ้าจังบองจำดอกเป็นนาเทียนเนื้อตัวเนื้อถั่วจีมาโตจ้าจ้าดอกเป็นนาเทียนจ้ากลัวแต่พลักโดนโคลนไอ้ดอกใบโคลนไอ้กำปองแต่สบายโรคมาโตได้เมนคนอภัยบอสันจะบองขวานถ้าวิกาบองอาตัวการดับเปียบองรวมรวมบ้านจูนะหายยืงบอสันจะบองในโรซี่บองการไอกระซาปีสันหลักตายปนอกบองสำลังอัตสิยนบ้านเสียวเพลกรัวซาบอสันบองในตัวการบองการใบสันหลักบองสำลังอัตสิยนบ้านสะเพลกรัวซาลิกับใจแบบแฮเวอรี่โกลโอ้เซนชูบองสำลังเซนชูจุกจุกจ้าสันบัวนะโอเคยังมารอสันบัวรอยยังเมียต่อชุดบองสันบัวน้อยสันใบย้อยชาสันใบย้อยยังเมียต่อชุดบองแต่มาดองกงเพลทไงนิดไงตัดเฉลี่ยเปดำมาตีมาย่อมาโตอย่างชิมาบองเฉลี่ยเปดำมาตีมาย่อมาโตเยอะเลยชีแจเชื่อมวยดำปลอกเพลมาโตแก้ววาสกินเสร็จประมวลรอยโอ้โหแอมคลางเหมือนแตนนาเซียมีบอสันจะบองตะการนาเซียมีมองยอดมาในบองอาจจะใส่บอสันจะบองนาตามแคดลามัดฟังการอภินมเป็นโอเคอัดไปอย่างห้าบองการไอกระซามาหางยืนสับไปอย่างห้าเมียนบองสมานเชิดระมูมาคายไปสับหลาเชียงมาโตได้ยื่นกับปงตายบอกหางนั่งจมูกน้ำปลอกให้มาโตก้าววาสกีสับประมวลรอยโอ้โหสระสานคลางเหมือนแตนบองสำลันแช่รวมรวมตำตายมาคายมวยรอยตลาดกระตายปนนอสมัยบองใส่บองปลอกแช่แต่ก็จ้องมันจมูกน้ำปลอกให้มาโตทมจมูกน้ำปลอกให้มาโตก้าววาสกีสับประมวลรอยขมาตามรอยซีเตี้ยแช่ไอสมปวนบองสำลันแช่กำลังจัดมาปวนบองสำลันแช่มาโตนี่ชีโลจึงล้านเด็ดบองสำนักให้บองเมื่อแต่รุกบองเมื่อแต่เรียงบองเมื่อแต่ลายเชิงอะบองแจใช้หรือก็มันใช้ตัวแต่บองมาเมื่อสั้นมาสะสั้นแจบองสั้นจะบองจังดังหรออ้อหรือก็มันอ้อตัวแต่บองมาสะสั้นช่างไงนั่งบองอังแต่สะบานบองสะอ้อลอยอะบองชมวยนะฮะยืนแจสะอ้อลอยอะบองสำนักดุกปี่ห้ามเบียนบองดุกปี่ห้าในครั้งนี้แต่ลายเบียบใบปอนเชื่องระบบมาคายไกลสับหลังเชียง
บีเอ็มดับยูชาโจเพย์บองสมัยชัดเมียนบองเมียนในคันนี้บองบีเอ็มดับยูเคมาร้อยบองสมัยรบุตรตั้มตามขายไก่สตาร์เชียงจำนวนนักประเพณ์มาโต้ใช่กาวาสกีสับปะบัวร้อยรบุตรตั้มตามขายไก่สตาร์เชียงไอแอร์กระสังผมเอ่ยกลางมาเส้นผมมวยห้าเมียนในบองเมียนตะเปียห้าฮันนี่ก็เชื่อประเพณ์มาโต้กาวาสกีสับปะบัวร้อยรบุตรตั้มตามขายมวยร้อยตลาดเชียงอาคารนู้นรวมรวมขายมารอยละกระแรกอาคารนี้รวมรวมขายมารอยละเชียงบองจองบ้านบองการไอกระซามาดับบองยอมมาตัวฉีบานแน่อัตราการประกันหมดโอนสำหรับการประมีนมวยจัดประมวยจัดกับมวยมวยจัดกับเปิลมวยปอนตลาดการเติมตายดับประมตลาดมวยรอยตลาดการเติมตายผมมวยปอนมาปอนตลาดการเติมตายผมมวยเมินบองปราบบ้านประมวยขายบองมีนสัตบองนั่งรัวเปย์ดับบองบองแปลกเกิดชุบกระดาษประบองบองคอตามรอยยะเลยดูซับบองชาโจไพบองโซปว่าระมีนไทม์เสร็จปีห้าเมียบองโอเคเลยยังส่งมาหันชมวยนับประเภทมาโตได้ในคางหางตายมาดองจามันทำมาโตมันทำมาโตโทมันทำมาโตทำไมมันทำมาโตมาตึกยังเมียนจูนบองต่างตายมาดองบองสำลายสนับจัดประจ่ายไปดวงโอนเออกระได้ครั้งแน่เชื่อมวยนับประเภทมาโตห้องดาวบิดสรีโซนดาวผมบุ้นเจ็บแซ่บมองใส่ใส่แต่ก็สร้างบ้านชมวยนั่งสร้างชมวยนั่งประเภทมาโตโอโต้โอเคบองอัจฉริยะดับเปียบบองระเบิดบ้านระเบิดตั้งแต่มาขายเจ็บสลายตายบนนอนสมัยบองบ่อนแต่ก็สร้างบ้านคือบองอัจฉริยะดับเปียบบองระเบิดบ้านชมวยนั่งหางยืนรวมรู้ตั้งแต่มาขายเจ็บสลายตายบนนอนให้ห้องดาวคลิกในขังในดึกเนี้ยจ้ารวมรู้ตั้งแต่มาขายไก่สลายให้โซสกีในขังในดึกเนี้ยรวมรู้ตั้งแต่มาขายห้าสัปดาห์ตายไปนอนบ้านจะบองจอกบ้านคือบองอัจฉริยะดับเปียบบองระเบิดบ้านบองกันแต่ไอกระซ่าก็ไปไอกระซ่าเอาโฟโต้ไอกระซ่าทอดจำลองก็ยอมมาโตจีบานชั่วโมงนั้นประเภทมาโตซูมาไอสิริโซนอภัยรวมรู้ตั้งแต่มาขายเจ็ดสัปดาห์เชียงเลยเคลียชามันทำมาโตโต้มันทำมาโตทอมันทำมาโตทำไมมันทำมาโตมาตักก็บองอัจฉริยะดับเปียบบองระเบิดบ้านแต่บองสันไลน์บองตั้งแต่มาขายห้ามาขายหกมาขายเจ็ดมาขายแปดมาคายกายมาคายมารวยตายปะเนาะตามสมบัติเพียบบองซีบี้มาตักเมียดบองสำลังบองคอตามเดียดจูซับบองชาโจไปบองซัวปอระเมียบักไทม์ชงอมวยบองซัวมวยชงอปีบองซัวปีบองจำตายมาคายห้ามาคายหกมาคายเจ็ดมาคายแปดมาคายกายมาคายมารวยตายปะเนาะมันตาบองทัวการรุ่งจะบองทัวการสำนองบองเจเนอนาไม้บองเจสันไอซักกับบองไอดับเปียบบองระเบิดบานไอชั่วโมงนั้นประเภทมาโตเคติอัมดุกปีห้าบองสำลังดุกปีห้ายังเมียนอันนี้ดุกปีอ่อยดุกปีอ่อยสี่โซนดับระบุนรวมรู้ตั้งแต่มาขายไก่สัปดาห์เชื่องตลาดเวียบใบปอนเชื่องบองสำนักชั่วโมงนั้นประเภทมาโต้จัดบ่มบ่อยอ้อยกาวาสกีจัดบ่มบ่อยอ้อยรวมรู้มาขายมวยรอยตลาดเชื่องตลาดเวียบมวยปอนเชื่องบองคอตามรอยยะเลยตุ้มซาบบองชาโจเพย์สับบัวน้อยตลาดเวียบบ่มใบปอนเชื่องบองสำนักบองคอบองชงานมวยบองโซมวยชงานปีบองโซปีสมัยใช่บองการไอกระซามาดับบองยอมมาโตยจีบานบองสำลังมันทำบองทัวการรงจะบองทัวการสำนองบองชีในอนาไม้บองชีสไลส่งบองชีกรูบองเรียดบองเชือบปลิบบองเชือบเห็นไปอ้อมก็บองอัดทัวการดับเปี้ยบองระดับบานต่อเชื่อมมวยในหางเยอะเชื่อมมวยนับประเภทมาโตเคติอ้อมดุกเปียห้าบองสำลังแช่ดุกเปียห้าสี่โซดับบองปอนช่างสี่กายเรียงรวมรู้ตั้งแต่หมดแค่กายสับตลายเชียงตายเป็นหอบบองตลายเว็บใบปอนเชียงรวมรวมมาคายกายสับตลายเชียงบองคอตามอย่าเลยตุ้งซับบองชาโจเพกขว่าไอกระซานามวยอัดขบไอกระซานามวยบองชาโจเพกสัวปอระเมียนประแทบชงานมวยบองโซมวยชงานปีบองโซปีชมวยนั่งประเภทมาโตออซีออซีปีอ้อยบองสำลังรวมรวมตั้งแต่มาคายไก่สับตลาดเชียงโดยเคลียบบองสำลังเช่นสับบําบอยอ้อยตลายเวียบประมวยปอนเชียงบองสำลังบองคอตามรอยยะเลยตุ้งซับบองชาโจเพกแปะปอนชมวยนั่งสมากรรมบองระมวยยังจ้ายังเมียนบอกกันหลักยังสมากรทัวการชาวตอมรัวสำนัวรัวชงานระบบปกไม้บองโอนตายมาดองชอบไอแอไอแอเมียนบองสำนักไอแอควายบองสำนักไอแอเปียห้าปุ่นในทางในบองไอแอเปียห้าปอกขมาลูกจ้ากองปอตักเมียนใหญ่เต้าสาวสาคลังเหมือนเต้นสมบูรณ์นำประเภทมาตัวไอแอไอแอบองสำนักไอแอเปียห้ากองเตือรวมรวดตั้งแต่มาขายมวยรอยตลาดเชียงตายปนอบองสำนักมารอยเชียงบองสำนักโซ่ไปจับมาโตนี่คือเชื่อประเภทมาโตแคล้งมาโตกระดาษปนได้ชั่วบองเชื่อมาจากตีมวยตันเดียชุดบองรอหดดอตปีชแนมจ่ายยังเช่นบ้านตันเดียเช่นไปหางยกตัวตายมาดองให้สมบูรณ์นำประเภทมาโตไอแอเปียซามแอบเปียสามระบบตำตามขายไก่สตาร์เชียงดึกเนียบองสันจบบองสลังบองจังบ้านบองรู้ร้อนบองการไอกระซามาได้บองยอดต่อไอกระซาปีสันลักสำหรับบองในโรซีอัตตะเซียนบ้านสะเพอกุซามันทำบองเชียนเนี่ยลุไอวันจับโอยลุปลายพลายเชอร์ลุตามเพลลุตามโต๊ะลุตามแจนลุตามสยามรวมลุบานต่างอ่ะบองการไอกระซาปีสันลักอัตตะเซียนบ้านสะเพอกุซา
บองกันอากาศาใบสลักสำหรับบองแหละทวก้าบองสำลังอัตสัญญาบ้านสะพอยกุศลิกับปัจจัยปักไฮร่วมรถได้และสางการสังงานอัตถาการลูกกับปีบองไอบองสำลังบองคอตามรอยยะเลยจิ๋วซาบอสันเฉียบบองชาเตอร์เกะตบบองคอและบองบองอัจเจียใส่ซาตาเตจนชาอันจอมบองคอตามยะเลยจิ๋วซาบองชาโจพายบองสัวปัวระเมียบักไทม์บองกันอากาศาปีสลักสำหรับบองในรอซีอัตสัญญาบ้านสะพอยกุศลกันอากาศาใบสลักสำหรับบองและทวก้าบองสำลังอัตสัญญาบ้านสะพอยกุศลิกับปัจจัยปักไฮตีตังหางโอนนังบัดดาวเปลือบสาโอหรือไซนาเลอเปล่าปีดับบุญเจ้าเล็กมือรอยแกงปลาเล็กมือรอยมาภัยแพร่มสลายยาห้าห่างประสมันบงคอตามรอยยะเลยตรุษับบงชาโจเพกเจ้ามวยนำปลอกภัยมาโตฮองดาฮองดาซีบีมรอยห้าสริโซนับบมใบมาโตกระดับปนละชัวบงเชื่อมาจากติมวยมันท่าบงบังเรืองร่วงมันท่าบงไวโดมันท่าบงติงจะลอยซาจายังได้ชัวบงเชื่อมาจากติมวยตามรองแต่ในชุดบอรอฮอดอตปีชนำเป่งบงยอร์จีบอสันจะโคทาด้วยก่อเมียนปัญหาไว้มวยจ้าบองโอมาโตมาหางโฟนเวงบองสมานจัดจ้าไอแอร์เมียบองสมานเข้ามาให้แอร์ไอแอร์เปียห่างไอแอร์เปียสามเมียต่อชุดบองกองเพลทไงนิดไงตันบองเฉลี่ยเป็ดดับมันตีมาย่อไอกระซังมาละบองมาย่อมาโตจีไอแอร์เปียห่างเมียบองสมานบองคอตามรอยยะเรตูซับเตียงดับปีปะป้อนเลยเลยไอกล้องกลมเอาข้อมาเลยกลมเอาข้อมาสายบองสมานคอตามรอยยะเรตูซับบองชานโจเพกบองสมานจัดตัวบานป้อระเมียบองไทม์ชั่วโมงนั่งประเภทมาโตอ้อมาไพ่พรำอ้อมาไพ่พรำบองสมานจ้าโรคเรียงกุ้งเวียกุ้งใหญ่ต่อแอมคลางเหมือนแตนหันมุกเวียกายเสลาบองสำลังรมรัวตำตาบุกแฮไปสับดาเชียงตายบนอตลายเวียตำตาปีปอนเขะบองบองคอตามรอยยะเลยจูซาบองชาโจเพกบองสำลังเช็ดใบชะน้ำเตี๊ยบันเตงโอ้ยบองไอ้บองบองดับเปียบองรมรัวบองการไอกระซาปีเสลาสำหรับบองในรอซีบองสมัยนี้ปีปอนอภัยบองสำลังส่งใบแต่ชนะงับใบส่งใบแต่ตุ่ก็ส่งใบแต่มาสนในเชาะของเกบองรมรัวนายจ้องบองเราจำดาวเป็นนาเตี๊ยบาสันเชื่อสมุยนางสมากรรมบองรมรัวได้บองมันจับใบจับนายรถนึกขนมตู้นึกขนมอะไรกันนี่เหรอถนัดใบเหรอตู้บุฟันเหรอบองกันไอกระซาใบสิล็อกสำหรับบองเนี่ยถั่วกาบองสำลังอัตสัญญาบ้านสะพอยกุศลลิขิตไปแชร์ปากแห่ออดับรัมแต่ไหลเวียบใบปอนเชื่องคอตามอย่าเลยตุ้งซับชานโจเพกออดับรัมรวมมาคลายไกลสัตว์หลาเชียงรวมรถได้และสร้างการสำนักอัตถการลูกเกาะปีกบองรอยมาเรียมากำเส้นก็ย่อมาโตจิบานายมังทางบองถั่วกาโรงจักบองถั่วกาสำนองบองเจเนียนาไม่บองเจสันไอศกบองเจครูบองเรียนบองเชื่อปลิบองเชื่อเดินไปอ้อมรวมรถมาต่างอ่ะชมวันนางสวากรรมบองระบุจุนหางเยอะยังเบียนการและสร้างการสำนักจุนบองมันทาบองทเวกาโรงแจ้บองทเวกาสำนองบองเจเนอนาไม้บองเจสันไอโซบองเจครูบองเรียนบองเชี่ยวปลิบองเชี่ยวเดินไปอ้อมก็บองอาชีวการดับเพียบบองระบุบานต่อชมวันนางเยอะบองตรมตายมาคายห้ามาคายหกมาคายเจ็ดมาคายแปดมาคายเก้ามาคายมรอยตายปนบองสำนักซีบีมรอยห้าเมียนบองซีบีมรอยห้าสริโซนับผมไว้ในขังกระไรรมรัวตรมตายบุกแห่กายสัตว์หลาเชียงตายเป็นหอบองสำนังซีบีมรอยห้าเมียนบองรวมรวมคายกายสัตว์หลาเชียงมันทำบองทัวการรงจักทัวการสนองรวมรวมมาต่อให้นี่คือเชื่อสักการมาเพียบก็เราเชื่อตัดตะเพียบได้แต่ชนเข้ามามาดักเบี้ยชาชุมนาหางยืนจังสมัยบองหวาแต่ชนไหนก็สำหรับปีกางเงียบองอาเฉลี่ยเป็ดดำเมตีบองกันไอกระซามาได้กันต่อไอกระซาปีเสือสำหรับบองในรอซีอัตสัญญาบ้านสะพอยกุศลกันไอกระซาใบเสือสำหรับบองในตัวกาบองสำลังอัตสัญญาบ้านสะพอยกุศลลิขิตเชิดแบบแห่โอนจูนบองใบจมเฮียนสำหรับการพิจารณาจมเฮียนตีมวยดับบองโจมหางประสมันบองเบอร์แต่เลือดสักการมาเพียบมาดอยบองเบอร์ส่วนบองจ้าบอสันจิบองโจมเอาทำเบียนพเนียวสมใบตามเนี่ยบองสมานโอเคบองการไอกระซาแต่ผมชอบรอกะทอมแดสมากรรมโลโดบองสมานจ้าบอสันจิพเนียวเกณฑ์นายเป็นงานห้างจ้าโอนเอาบองเฉียนเนี่ยสมาชิกแล้วอ้อหรือก็มันอ้อนั่นเลยบองชมเฮียนตีไปแต่บองโจมาบองเมื่อแต่เลิกก้นอภิปโตมาดอยบองชิซันบองประชาซันบองสะซันแล้วอ้อจับดั้มมันอ้อบองการไอกระซาแต่ผมชอบโจมเฮียนตีใบแต่บองโจมาหางประสมัดบองสมานจัดบองสัวแต่เหลือปอระเมียนมาดอยบองสัวซันสัวถามเบียนบ้านตอนนี้อ้อใช่กรบยังคือสังนาเอาไว้กรบยังคือบองเจเนสสำหรับจัดจังใบโจมเฮียนนี่บองยอตะกันบองยอตะตะรีบองยอตะปิจานาแล้วอ้อจับดั้มมันละอ้อมันดั้มกับบานได้อ้อปัญหาบองกรบยังจะสังนาในเหลือบองบองจังดั้มรุ่งก็มันดั้มเจสระบองบองเต็มตายมาคายห้ามาคายหกมาคายจัดมาคายไปแต่เป็นน้อง
ซีบีมรอยฮาติงหรือเซอร์คอมาบองบองคอตามรอยยะเลยตุซับบองชาโจเพ็กบองซัวปอระเบียบมาแทนขวาไอกระซานามุดอคบไอกระซานามุดคอมาบองอมสลาเมียนบองสำนักอมสลาขวาไฮบองบีอมดับยูเคมรอยบองสำนักที่นี่บองนี่รวมบุตรตอมตาบักไฮไก่สตาร์เชียงใต้ปนบองช่องบ้านบองรูรวนบองการไอกระซามาดมังคาบองตัวการรงจับบองตัวการสำนองบองจุดในอนาไม่บองจุดโซนในซอกบองจุดครูบองเรียนบองเชื่อไปบองเชื่อไปเห็นไปอมรวมรูปมันเชื่อมวยน้ำประเภทมาโตอมสลาบองนี่อัมซาสเรย์โซนรับลำใบรวมรวมตั้งแต่มาคายไปสตาร์เชียงแต่ปนอซีบอเปียห้าเมียนบองสลังจำติดอัมที่รวมรวมมาคายไกลสตาร์เชียงนี่บองในอัมซาอัมซารวมรวมมาคายไปสตาร์เชียงดูออซีเมียนบองสลังคอตามอยากได้ยุทธศัพท์แต่ไหลวิ่งมาพอยเชียงไอบองโอเคยังดักดูออซีจูนบองมือจำติดบองแซบโอมเนี่ยมวยบองสลังแซไลฟ์ไฟโอมเนี่ยมวยบองสลังจะสนับจัดมาจ่ายไปโดนชาดูออซีนี่บองในชาสรุปเรียงใหญ่เตอร์แอมคลายเหมือนแต่บองสลังคือบองอันมาสาบานจมวันอาหารเยิงหางเยิงเมนตีตังนนองบันดอลประบรูปสาโอดิไซนเลอร์เพลปีดับบวนเตียเล็กมือร้อยการเพลเล็กมือร้อยมาภัยพรำสนาอย่าหาวหางประสมันมุ่นหนักบองลางมาบองคอตามอย่าได้ตุ้ซับแดงดับปีประป้วนเลอร์ไอกลางบองสำนักจัดชาจมวันนับประเภทมาโตออซีออซีปีอ้อยบองสำนักรวมรวมลำไตมาคายไก่สับลาเชียงมาโตมาตักคนใต้ตันเดียชุนบองมาชแนมมาโตทำไมตันเดียชุนบองเราดอตปีชแนมเป่งซีบีบัวหน่อยเมียนบองไตเว็บใบปอนเชียงซีบีบัวหน่อยไตเว็บใบปอนเชียงบองสำนักจะสนับจัดมาชาไปโดงการไอกระซาปีสิลักจังมันซีบีอาตัดเงียบบ้านสับเปล่ากุ้งซ่าสำหรับบองในโรซีมันทำบองลวกปลายพลายโชลวกไอวันจับโอ้ยลวกปลายตามพลอยตามโต๊ะตามเตะตามแต่รวมลวกบ้านต่างๆการไอกระซาใบสิลักบองและทัวร์การอาตัดเงียบบ้านสับเปล่ากุ้งซ่าลิขิตวิชาค่ะมันทำบองทัวร์การรงจับบองทัวร์การสำนองบองจีเนียนาไม่บองจีสไนซ็อกบองจีกรูบองเรียนบองเจ็บปลิกบองเจ็บตีเห็นไปอ่ำรวมลวกมันต่างบองรวมลวกได้สาการสำนักอัดถ่ายการเลือกกับบิ๊กบองบรอยเรียนมากระมังเส้นก่อยอมมาตัวฉิบานางใช่บองการไอกระซาปีสันลักสำหรับบองในรอซี่อัตสิเกนบ้านสะเพอกุซาการไอกระซาใบสลักบองในทัวการอัตสิเกนบ้านสะเพอกุซาลิขิตวิชาพายรวมลวกได้สาการสำนักอัดถ่ายการเลือกกับบิ๊กบองก่อยอมมาตัวฉิบานเคทอมฮาวมัดนี่บองนี่ดุกเมียนบองดุกออซีรวมลวกตั้งตาหมักหายกายสลักเชียงดุกปีห้าเชียงไฟสิริกาเรียงมาทางในเบียนบองรวมรวมตั้งแต่ว่าใครใกล้สุดแต่หลายเชียงหรือเคลียร์จังสมาบองว่าไหนก็ไม่จงอ่ะแปะป้อนจมูกนางสมาการบองรวมรวมบองอัดแต่เชื่อขวัญบองช่วยเช็คแซบโอ้แม่มวยบองแปะป้อนจมูกนางสมาการบองรวมรวมบองอัดทุกการฉลองตอบรอบปอร์เมียนรอบขมันปกมาบองโตคณิตามาดองจมูกนางปลอดภัยมาต่อสองเอามวยร้อยห้าสิบแต่ละคร่องมือแค่โอเคเดี๋ยวเชื่อใจบองในสามันคือได้อินเทอร์เน็ตจังมันใช่มันทำมาโตต้นมันทำมาโตท่อมันทำมาโตทำไมมันทำมาโตตักบองอัดทวการดับเบ็ดบองรำรัวบานต่อจมูกอาหารยืนบองทวการรงจะบองทวการสำนองบองชื่อในอนาไม่บองชื่อเส้นในซอกบองไม่เงยไม่เงยมิ้งมั่มบองการไอกระซามาละบองยอมมาโตจุบานจมูกดับประเภทมาโตกาวาสกีสับปมใบอ้อยบองสำนองจ้าบองเบอร์ตะล็อกมาสั่นนะบองแจแอมคลางมันเต้นบองสำนักจะสนับจะมาจ่าไปดองอาจจะไลค์บองในซาแต่มันไลค์ได้อินเทอร์เน็ตบองสำนักได้เราหกดอลต่อปีดองมันช่างหมายช่วยแชร์ไลค์ไฟกับโอมเนี่ยมวยบองแชร์ลาวอยู่ต่อแค่เนี่ยบองช่องเมื่อมาโตน้ำมวยช่องไอโอมบอกละบอกให้มาโตน้ำมวยเนี่ยขนมกาไลบองอ่านแต่ละเชื่อกับมันบองช่วยแชร์โอมเนี่ยมวยช่องบองหรือว่าช่องไวโดช่องติงอยู่โดยสัตว์โอเคบองคอตามอย่าได้ตุ้มซ้ำตั้งดับปีประปอนเหนือเลยกลางบองอาสังโซนอภัยรวมรวมคัดไปสำนักมีอยากไปเหมือนชนะดับบุญชนะบงจ้องยอมอ่านช่างกบาลนะบองอัดปัญหาสไลน์เลยบองชมวันนับประเภทมาโต้ก้าวว่าสกีเสร็จผมบวนรอยรวมรวมตั้งแต่มาคายไก่สับเวลาเชียงตายปนเนาะบองคอตามรอยยะเลยตุ้มซับบองชาโจเพย์มันทำบองทัวการรงจับบองทัวการสำนองบองจีเนียนาไม่บองจีสไลซ์ส่งบองจีกรูบองเรียดบองเชียบลิบบองเชียดเทียนไปอ่ำดับเปียบบองรวมรวมบานตาอ่ะชมวันนับประเภทมาโต้ดูออซีปีอ้อยบองสำนักรวมรวมตั้งแต่มาคายไก่สับหลายชั่วโมงนับประเภทมาโต้ยาเปียห่าอาจจะสายบองชั่วโมงนับประเภทมาโต้ดุกเปียห่ารวมรวมตั้งแต่มาคายไก่สับหลายเชียงดึกเนียบองจ้องบานบองรู้ร้อนบองการไอกระซามนะชั่วโมงนับประเภทมาโต้ยาในขังในเมดึกเนียบองสำนักจ้าแอมคลังมันแตนบองสำนักจ้าบองโมตัดไล่บองโมตัดเชิงคือบองดังไอแอมคลังมันแตนรุกเรียงอย่าเจ้ามากรรมกับคลังมันแตนชั่วโมงนับประเภทมาโต้แอรวมรวมตั้งแต่มาคายไก่สับหลายเชียงจ้าไอ้แอนะครั้งนั้นรวมรวมกับใครไกลสตาร์เชียงดึกเนียบาสันจะบองจองบ้านคือบองอาจจะการดับเตะบองรวมรวมมันสลังนะบองสลังมายอมมาบองสลังบาสันจะบองสลังจองบ้านบองรู้ร้อนบองการไอกระซามาได้มันทำบทตัวการรงจักตัวการสำนักแอนาไม่สลังจอกมีต่อจุดบองสุดใดบองสลังไอ้แอนี่บองในไอ้แอบองสลังไอ้แอเปียห้าจ้า
ยื่งมีดออกชูบองตามดองปัสสันจะบองสลายบองจังบ้านบรูรองกันอาจจะสามมาดอกบองไอแอมีในเปลือกสามเริ่มรู้ตั้งแต่มาคายไกลสุดแต่เชียงแต่ปนอช่วงมโนประเวณมาโตซีบอซีบอมร้อยห้าสิบโซนอภัยระบุมาคายไกลสุดแต่เชียงในคณีมันทำมาโตโตมันทำมาโตทมมันทำมาโตทำไมมันทำมาโตมันตักยื่งมีดจูบองแต่อรวมรู้ยังเป็นใบละหันละหันตีมวยปัสสันจะบองอัดเลยก็บองรองแชมปีแต่บัดไงละหันตีปีบ้านสันจะบองมีลอยโจรมปีรอยตลาดกระแตใบรอยตลาดบองดับประโยชน์ไงบองดับไงเยอะอย่างงี้และคันติใบบ้านสันจะบองมีลอยโจรมจับปีประมวยรอยตลาดนั่นแต่เลยบองดับไอกระซาเพลียมองยอมมาโตยชีเพลียมสุดได้บองสมานเจ้าสุดได้บองโจมาบองช่วยกับเสียไรไปบองแบบมวยกาวาสกีเมียนบองคอมเพลตไงอัดตัดบองช่วยเป็ดดำมือตีมายอมมาโตยชีมาบองบองจำดาวเป็นแน่เชื่อมวันนั่งสมานกำบองระบุได้มันตรายการเลยก็เรียกซาการสังงัดบองชีมาโตบ้านมาใครจะมังเลยการไอกระซาปีสันลักบองในรอซีอัตสิยนบ้านสะพอยกัวซามันทาบองเนยแต่ชั่วบองเนยตบชั่วบองเนยกลายทุพการบองเนยชมวยบองโอมแบบแผลสายเงียบรมลูกมันแต่บองจอบเลยตันเอเกียจอบเลยอังการเนยแต่ชั่วเนยตบชั่วอัดปังยังหายบองบองมาดอกหางปะสมัดบองสมัยโอเคชมวยนำประเพณมาโตแอร์ใหญ่เต้รุกเรียงจ้าแอมคลางมันแตนบองสมัยรวมรู้ตั้งแต่มาไทยไกลสลายเชียงไอแอดนั่งหลายเว็บใบปอนเชียงบนปอนเชียงเมตอบองใบปอนเชียงบนปอนเชียงยืมเมตอชุนบองบองช่างบานบองรุ่นร้อนบองการไอกระซามาได้บองยอดไอกระซาคุปปี้ไอกระซาช็อกมาไอกระซาโอฟโต้ไอกระซาทอดจำลองยอดมาโตชิบานไอแอดหลายมันบองคอตามอยากเดินซ้ำแต่ตอนนั้นห้างใช่มาโตบองคอตามอยากเดินจูซ่าบองสัวบัดไทยบองสำลันชมวันนั้นประเภทมาโตนันจ่าใบร้อยรวมรู้ตั้งแต่มาไทยไกลสลายเชียงให้อมซานในทางนั้นรวมรู้มาไทยไปสลายเชียงโดยคณีบองบองจังมันบอกรุ่นร้อนบองการไอกระซามาได้มาบองย่อมาโตจีบานร่มรู้ได้แต่สาการสมัยอัตถาการลูกกับพี่บองรอยเรียมาคำเซนก็ย่อมาโตจีบานแน่บองตรมตายมาคายห้ามาคายหกมาคายเจ็ดมาคายแปดแต่บนนอจังมันมาโตจีจังมันมาโตเยอะแต่ปราบนะบองอัตถาการดับเบี้ยบองระบุบ้านชุมวันหางยืนหางยืนมินตีตั้งนันนำมาดอยเพลิบเพลิบสาโอดุใส่นอลเลอร์เปล่าปีดับบุญเตี้ยเล็กมือร้อยแกงเพลเล็กมือร้อยมาไพ่ปรำสลายยาวห่างห่างประสบันเคที่อเมียนบองดุกออซีดุกปีห้าดุกปีอ้อยมีต่อชุนมองใช่ชมวันนำประเภทมาโตซีบีปั๊มปลาห้าบองสำลันจะแอมคลางมันแตนชมวันนำประเภทมาโตซีบีปั๊มปลาห้ารุกเรียงใหญ่เต้าแอมคลางมันแตนบองสำลันส่งไปเช็คมาโตกระดาษปนละชมวันบองเชื่อมาจากตีมวยมันทาบองบอลหรือล้วงมันทาบองไวโดมันทาบองติงจะลอยสอดบองสำลันรวมรู้ต้นตายมักหายไกลสักหลายเชียงตายปนองมันทายบอกตัวการรุ่งจักบอกตัวการสำนองบองชินเนอนาไม้บองเจสันไอซ์บองชกรูบองเรียนบองเชือบเล็กบองเชือดเห็นไปรวมรู้ประมาณต่ออาซังโซนอภัยซังโซนอับผมบุญโดยสกปีโซนอภัยมวยไทยมันบองย่อมาโตมาหางปอนซันบองย่อบองมือมาโตปอนปอนมือมาโตบองให้จำย่อมย้ายแต่ไหลจ่อจ้าขึ้นตามคอยเชื่อมวันนั้นประเภทมาโตซีบีมร้อยห้าจ้าอาจจะใส่บองชุมวันนับประเภทมาโตซีบีกำลังตั้มปลอยห้าสิบซีซีรวมรู้ตั้งแต่มาค้าการสัปดาห์เชียงตายปนนอบองเนตชัวก้าบองการไอกระซาปีสลักอัตตาสัญญาบ้านสะพอยกัวซ่าสำหรับบองเนโรซีบองสำลังบองเนตชัวก้าบองการไอกระซาใบสันลักอัตตาสัญญาบ้านสะพอยกัวซ่าลิขิตประชาประคายมันท่าบองเชื่อเนตลุ่ยปลายเชอร์ลุ่ยอวันจับห่วยลุ่ยปลายตามโต๊ะลุ่ยตามเพลลุ่ยตามแก้ลุ่ยตามเสียบรวมรู้บ้านต่อสมมติลุ่ยปีอ้อยโอเคบองสำลังในทางนี้บองนี่บองดุกปีอ้อยดุกปีอ้อยบองสมัยเสรีโซนนับประมวลรวมรู้ตั้มตามคล้ายไกลสัตนาเชียงตายปนองบองคอตามรอยยะเลจูซับบองชานโจเพกบองสมัยจนคอมาอ่อยเหล่านี้คอมเพล็กซ์ไงนี่บองเฉลี่ยเป้ดำมือตีมาบองเฉลี่ยเป้ดำมือตีมาย่อไอกระซามาดำมาย่อมาโตจีบองจำไหนตั้มตายเป้เฉลี่ยดำมือตีสำหรับการได้กระซาบองนั่งแต่ตัวบ้านมาโตได้เมื่อคนอภิเษกพายสตังน่ามินข้าตันเดียชุดจังปีหางยื่นรอฮดดอตปีชนำเป็นบองยอดตัวชีบัสซันจืดเมียนมาโตรู้เรื่องมาซันโอเคบองโอมาโตมาหางบนเวงชาทเวอร์เหมือนการโดทำไมจุดบองเชื่อมโยงประเภทมาโตสับบําบายอยกลายเป็นมวยป้อนเชื่อมระบบมาคายลอยอาเชียงเชื่อมโยงประเภทมาโตก้าวว่าสกิสระบัวน้อยระบบมาคายลอยอาเชียงบองคอตามรอยยะในตัวซับบองชาโจเพกชงานมวยส่วนมวยชงานปีส่วนปีบองสำนักลูกเปียห้าโซนำปลาไหลเว็บใบปอนเชื่อมองใบปอนเชื่อมายอมาจ้าใบปอนเชื่อมใบปอนเชื่อมจังมันรู้ร่วงการไอกระซามนะรวมรวมพัฒน์ตายมาคายกายสลายเชียงลูกเปียห้าโซนำปลาเสรีกายเรื่องจิกเกี้ยงแพ้รวมรวมตายมาคายกายสลายเชียงไอบองบองจังมันบองรู้ร่วงบองการไอกระซามนะกบปงสบือยอบมันชาโจเพกบองสำลันกบปงสบือยอบมันบองชาโจเพกอันตรายจนไหนก็เนยกบปงแชมกบปงสบือ
ปรย์แวงเนี่ยเลื่องกอแรกกอทมเปรย์แต่แม่เปรย์ขึ้นเอารวมรวมบานการไอกระซาปีสลักใบสลักย่อมาตัวจีบานรวมรวมได้เดาสางการสังงานอัฐาการเลือกก็ผิดบ้องก็ย่อมาตัวจีบานรวมรวมอย่างเมียนใบแหลกหันแหลกหันตีมวยบาสันจะบ้องอัดเลือกก็มองรองจำปีต่อใบทั้งไงแหลกหันตีปีบาสันจะบ้องมีเลือกจอรวมปีรอยตลาดกระตัวใบรอยตลาดบ้องดับประโยชน์ง่ายบ้องดับง่ายเยอะเลยสกอปปี้ไอคลับเมียนบ้องสนั่งสกอปปี้ไอคลับโซนอภัยมวยเมียนบ้องตาโซนอภัยเมียนในบ้องสนั่งโซนอภัยมวยรำบุบคายไกลสุดหน่อยเชียงบ้องทัวร์เก่าจับบ้องทัวร์เก่าสำนักบ้องจีเนียนาไม่บ้องจีซอนไอซอกรำบุบบานต่อทัวร์เก่าจับทัวร์เก่าสำนักจีเนียนาไม่จีซอนเยอะจีซอนไอซอกก็ย่อบานได้มันทำบ้องเนิบแต่ชั่วบ้องเนิบตบชั่วบ้องเนิบไกลทัวร์เก่าบ้องเนิบช่วยบ้องอมรแพร่สัญญาโอเคอับปัญหาเมียนปะจมโนจับปีมวยร้อยห้าสิบล้านจ้างแต่เลยทัวร์การจับปีปีแค่รอสิบบานจับปีปีแค่โอเครำบุบบานในบองกันไอกระซาปีสลักบองในรอเซียตัดเงียบบ้านพอกุซากันไอกระซาใบสลักสำหรับบองในทวกาอัดตัดเงียบบ้านพอกุซาในแคปเชียร์ปะไฮจองโพสมทวกาบัดไลจะทำดีให้บองเอาคนจ้างสำหรับการไลการแชร์เอาคนจ้างสำหรับการควบคุมปีห้างพระสมันกระโดดจะไปปิดปิดชอบจนป่าแต่จนทำไมจ่าต่อเครียดว่าห้างพระสมันบองเตอร์นะบองนะบอกนะบองจวบแต่สักสวรรค์เพียบหายคอมเพล็กซ์มาดับเพื่อช่วยมวยในห้างโอนตัวไอกระซาบองเจริญรถไงไปทำไงจ้างรถไงอัดตัดไปมังปอบปอบรักเราตลอดมังปอบใบหยบเอาคนจมเรียบเรียง